އެއް އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގައި ތިއްބެވީ ނުވަ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގައި ތިއްބެވީ ދެ އިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ އިޢުލާނު ކުރުން. 3.1، އެޖެންޑާ އިޢުލާނު ކުރުން. އެޖެންޑާ ނަންބަރު 13/2/2026/ཇ. ރިޔާސަތުން އަންގާ އެންގުން. 4.1، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަނޑި އިޢުލާނު ކުރުން. އިޤްތިޞާދީ ކޮމިޓީ. 1، ގާނޫނު ނަންބަރު 3/2010، ޓެކްސް ނެގުމާ ބެހޭ އިދާރީ ގާނޫނުގެ 8 ވަނަ މާއްދާގެ ހ-ގައިވާ ގޮތުގެ މަތީން ކޮމިޝަނަރ ޖެނެރަލް އޮފް ޓެކްސޭޝަންގެ މަގާމަށް ބޭފުޅަކު އައްޔަނު ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ. މި ކޮމިޓީގެ ސުންގަޑިއަކީ 14 ޖުލައި 2026. އެޖެންޑާ ނަންބަރު 5، 5.1، މާބަނޑު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު، މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗަރ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބާ ކުރައްވާ ސުވާލު. މިނިސްޓަރަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ ރައީސް. އިއްޒަތްތެރި ވަޒީރު، މީ 10 ސެޕްޓެމްބަރު ޑާމް ހިތަދޫ ކޯޒްވޭ މަޝްރޫޢާ ގުޅޭގޮތުން އަޅުގަނޑު ހުށަހެޅި ސުވާލެއް. މިހާރު 306 ދުވަސް މިއަދަށް މިވީ. އެހެންވެ ޖަވާބުދާރީވެ ވަޑައިގަންނަވަން ވަޑައިގަތީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މިނިސްޓަރު. ޑާމް ހިތަދޫ މަޝްރޫޢު ކޯޒްވޭގެ މަސައްކަތް ފެށޭނެ ތާރީހާ މަސައްކަތް ކުރިއަށް ގޮސް ނިންމާލެވޭނެ ތާރީޚަކީ ކޮބާތޯ؟ މި ސުވާލަށް ޖަވާބުދޭއިރު ކުރީ ސަރުކާރެއް، ކުރީ ސަރުކާރުތަކެއް ނުކިޔާ ވަރަށް ސާދާ ގޮތެއްގަ މި މަޝްރޫޢު ހިނގާ ދާނެ ގޮތެއް އަދި ނިމޭނެ އެގްޒެކްޓް ތާރީހެއް ވިދާޅުދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން މަޑުކޮށްލަދެއްވާ، އިއްޒަތްތެރި މެމްބަރުން މަޑުކޮށްލަދެއްވާ. އިއްޒަތްތެރި މެމްބަރުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި މިނިސްޓަރު ސުވާލު ދެއްވުމާ ބެހޭ ގޮތުން އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކަށް މި މިނިސްޓަރަކަށް ވަކި ގޮތަކަށް ޖަވާބު ދޭން ނޭނގޭނެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރު ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރަށް އަޅުގަނޑު ފުރުޞަތު އަރުވަން. އަދި ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށ ގެ ދަށުން މިނިސްޓަރު ޖަވާބު ދެއްވުމަށް 7 މިނެޓުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. އިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ލާމް ހިތަދޫ ކުނަހަންދޫ ކޯޒްވޭގެ މަޝްރޫޢަކީ 22 ޖެނުއަރީ 2023ގަ ސޮއިކުރެވި، އަދި އެމްޓީސީސީން 2 ސެޕްޓެމްބަރު 2023ގަ މެޝިނަރީޒާ އެއްކޮށް މޮބިލައިޒް ކޮށްފަ އޮތް ކަމަށް އަޅުގަނޑުމެންނަށް ރިކޯޑްސްތަކުން ފެންނަ މަޝްރޫޢެއް. އޭރުގަ މަސައްކަތް ފަށާފަ ވަނީ ސަރވޭއާ ބޯހޯލް ޖިއޯޓެކްނިކަލް އިންވެސްޓިގޭޝަން ކުރުމުގެ މަސައްކަތް. އެހެން ނަމަވެސް، އެ މަސައްކަތް އެކަށީގެންވާ ގޮތަށް ކުރިއަށް ނުގޮސް، ހަގީގަތުގަ އަމަލީ މަސައްކަތް ފެށިފަ ވަނީ މި ސަރުކާރުގަ. މިގޮތުން ޖިއޯޓެކްނިކަލް އިންވެސްޓިގޭޝަންއާ ސަރވޭގެ މަސައްކަތް ނިންމާ، ޑިޒައިނަށް ގެންނަންޖެހޭ ބަދަލުތައް ގެނެސް، ޑީޓެއިލް ޑިޒައިންތައް އެޕްރޫވްކޮށް، މިހާރު އަމަލީ މަސައްކަތް ވަނީ ފަށާފަ. މި އަމަލީ މަސައްކަތް ފަށާފަ ވަނީ 20 އޮކްޓޯބަރ 2025ގަ. މި މަސައްކަތުގެ މުއްދަތަކީ 500 ދުވަސް ތެރޭގަ ނިންމުން. މަސައްކަތުގެ އަގަކީ 81 މިލިއަން ރުފިޔާ. ކޮންޓްރެކްޓަރގެ ސްކޯޕްގަ ވާގޮތުން 390 މީޓަރުގެ ރިވެޓްމަންޓަކާ 157.5 މީޓަރުގެ ދިގު ދެ ބްރިޖާ އަދި 714 މީޓަރުގެ ދިގު މަގެއް ހެދިގެން ދާނެ. މިހާރު މަސައްކަތް ކުރަމުންދާ ގޮތަށް ބަލާއިރު، ބްރިޖު މަސައްކަތަށް ބޭނުންވާ އެލް ބްލޮކްތައް ބަލްކްކޮށް ކާސްޓް ކުރުމުގެ މަސައްކަތް މިހާރު ދަނީ ކުރިއަށް. އެހެންނަމަވެސް އަޅުގަނޑުވެސް ގަބޫލުކުރަން އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ފަދައިން މަސައްކަތް ހަގީގަތުގަ ބޭނުންވާހާ އަޅުގަނޑުމެން އެދޭހާ ސްޕީޑުގައެއް ނޫން ދަނީކީއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ އިރާދަކުރެއްވިއްޔާމުން 2028 ވަނަ އަހަރު މެދުތެރެއަށް ދާއިރުގަ މަސައްކަތް ނިންމާ ރައްޔިތުންނަށް މަގު ބޭނުން ކުރެވޭ ގޮތް ހެދުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިނިސްޓަރ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުން އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު އަރުވަން. އިތުރު ސުވާލު ކުރެއްވުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 30 މިނިޓް. އިތުރު ސުވާލު ކުރެއްވުމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 45 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ. އަދި މިނިސްޓަރު ޖަވާބު ދެއްވުމަށް 2 މިނިޓް ލިބިވަޑައިގަންނަވާނެ. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިތުރު ސުވާލު ކުރެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު، މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރަށް. ޝުކުރިއްޔާ މިނިސްޓަރު. އެލް ބްލޮކްތަކެއްގެ ވާހަކަ ދަންނަވާފި. އޭގެ 15 އެލް ބްލޮކް އެޅިފަ ވަނީ މިހާރު ސިމެންތި ހުސްވެގެން އެތާނގަ މަސައްކަތެއް ނުކުރޭ. މިހާރުގެ ހާލަތު އަޅުގަނޑު މި ބުނަނީ. މިހާރު މި ފިނޭންސް މިނިސްޓްރީން ހައުސިން މިނިސްޓްރީއަށް ފައިސާ ނުދެނީތޯ، ފައިސާ ނެތީތޯ، މި ކޮމްޕޯނަންޓަށް އެލޯކޭޓް ކޮށްފަވާ ފައިސާ ދެންމެ ދެންނެވި އެ 80 މިލިއަން ތެރެއިން މި އަހަރަށް އިން ފައިސާ ނެތީތޯ، ކިހިނެއް ވެގެންތޯ މި ކުރިއަށް މި ނުދަނީ، މި ފައިސާ ނެތީތޯ ލާ، މި އެއީ ސުވާލަކީ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން އެ ސުވާލަށް ޖަވާބު ދެއްވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ ޖަވާބު ދިނުމުގަ ފާހަގަކޮށްލިން، އަޅުގަނޑުމެން ސަރުކާރުން އެދޭހާ ބާރު ސްޕީޑުގަ މަސައްކަތް ނުދާ ކަމަށް އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރާ ކަމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކުރީގަސް އަޅުގަނޑު މަޖިލީހުގަ ދަންނަވާފަ ވާނެ، އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވި އިރުގަ ކުރީ ސަރުކާރުން ސޮއިކޮށްފަ ހުރި 40އަކަށް ބިލިއަން ރުފިޔާގެ މަޝްރޫއު ހުރި. މި ސަރުކާރު ވެރިކަމަށް އައީ މެނިފެސްޓޯއަކާ އެއްކޮށް ރައްޔިތުންނަށް ވައުދުތަކެއް ވެގެން މަޝްރޫއުތައް ހިންގުމަށްޓަކާ. އެހެން ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ޑިސިޝަނަކަށް ވީ ކުރީ ސަރުކާރުގެ ސޮއިކޮށްފަ ހުރި މަޝްރޫއުތަކެއް ވެއްޖިއްޔާ ކުރިއަށް ގެންގޮސް އަޅުގަނޑުމެންގެ އެޖެންޑާވެސް ކުރިއަށް ގެންދަން. އެހެން މިދައްކަނީ ވަރަށް ހައްސާސް ކަމެއްގެ ވާހަކަ. ދައުލަތުގެ ހުރި ފައިސާއިން ކުރީ ސަރުކާރުން ފަށާފަ ހުރި، ސޮއިކޮށްފަ ހުރިހާ މަޝްރޫއަކާ މި ސަރުކާރުގެ އެޖެންޑާވެސް ކުރިއަށް ގެންދިޔުން. އެހެން އެގޮތަށް ގެންދަން ބަލާއިރުގަ އަޅުގަނޑުމެން ޖެހޭނެ ވިސްނާގެން ކުރިއަށް ގެންދަން. އޭގެ ލަސްތަކެއް ވެސް އުޅޭނެ، އޭގެ މައްސަލަތަކެއް ވެސް އުޅޭނެ. އެހެންމަ އަޅުގަނޑުމެން ސަރުކާރުން މަސައްކަތް މި ކުރަނީ އޭރުގަ ފަށާފަ ހުރި ހުރިހާ މަޝްރޫއެއް ވެސް، ސޮއިކޮށްފަ ހުރި ހުރިހާ މަޝްރޫއެއް ވެސް ކުރިއަށް ގެންދިޔުމާއެކު މި ސަރުކާރުގެ އެޖެންޑާވެސް ކުރިއަށް ގެންދިޔުން. އެހެންވެ އަޅުގަނޑު މި ދެންނެވީ މިހާރު އަޅުގަނޑުމެން ރަނގަޅަށް ޝެޑިއުލް ހަދާގެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ 2028 ވަނަ އަހަރު މެދުތެރެއަށް ދާން ވާއިރަށް އިރާދަކުރެއްވިއްޔާމު މަސައްކަތް ނިންމާފަ ރައްޔިތުންނަށް އެ ބްރިޖް މަގު ބޭނުން ކުރެވޭ ގޮތް ހެދުމެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާނަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. ހިތަދޫ ލިންކް ރޯޑް ހެދުމުގެ މަސައްކަތް މިދިޔަ އަހަރު ސަރުކާރުން އާރްޑީސީއާ ހަވާލުކުރި. އެހެނަސް މިހާތަނަށް މަގުގެ މަޝްރޫއު ކުރިއަކަށް ނުދޭ. އާރްޑީސީން މަގުގެ ޕޭވްމަންޓް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ކުރިއަށްދަނީ. ދެން އެބޭފުޅުން ވިދާޅުވީ އެބޭފުޅުން އަތުގަ ނެތޭ މަގު ހެދުމަށް ބޭނުންވާ މެޝިނަރީސް. ކޮންއިރަކުތޯ މަގުގެ މަސައްކަތް ފެށިގެންދާނީ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާރްޑީސީއާ މަސައްކަތް ހަވާލުކުރެވިގެން ލިންކް ރޯޑުގެ މަސައްކަތް ފެށިގެން ކުރިއަށް އެބަދޭ. މިހާރު ދަނީ ސައިޑް މަގު ފުޅާކުރުން ހިމެނިފަވޭ މަގު ހެދުމުގަ. މިހާރު ބައެއް ސަރަހައްދުތަކުގަ ދެ ލޭންގެ މަގެއް އެއީ ހަތަރު ލޭނަށް ބަދަލުކުރުން މަސައްކަތް ކުރިއަށް ދާނެ. ދާއިރުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ވަރަށް ކާރުބާރު ބޮޑު އަދި އެހެން ޑައިވާޝަން މަގެއް ނެތް ތަންތަން ހުރި މަގެއް ލިންކް ރޯޑަކީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މަގު ހަދާއިރުގަ ވިސްނާލަން ޖެހޭނެ އެއްފަރާތް ހަދާފަ ހުޅުވާފަ އަނެއްފަރާތް ހެދުމުގެ ކަންތައް. އެހެންވީމަ އެގޮތުން ފުޅާކުރަން ޖެހޭ ބައި ސާފުކުރުމަށްފަހުގަ އެ ސައިޑް ވޯކް ހެދުމެއް ނޫން، ފުރަތަމަ އެންމެ އިސްކަމެއް ދޭނީ ކޮންމެ ގޮތެއް ވެސް ކެރިއޭޖް މަސައްކަތް ކުރުމަށްޓަކާ. އިއްޔެވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންނާ ހަމަ އެ އައްޑޫގެ ލިންކް ރޯޑުގެ ވާހަކަ ކުރިއަށް ގެންދާ ވާހަކަ އާރްޑީސީ އެމްޑީ އިންނަވައިގެން އަޅުގަނޑުމެންނާ އެ ވާހަކަ ދެއްކެވި. އެހެންވީމަ އައްޑޫ ލިންކް ރޯޑުގެ މަސައްކަތަކީ ސަރުކާރުން ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އެހެންވެސް މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް އެ މަގު ހެދުމުގަ ވިސްނަން ޖެހޭނެ ރައްޔިތުންނަށް އެ މަގު ބޭނުން ނުކުރެވޭ ގޮތަށް އެއްކޮށް ބަންދުކޮށްގެން ނުކުރެވޭނެ ކަން. އެހެންވީމަ އެ އަޅުގަނޑުމެންނަށް އެއްފަރާތް ފުޅާކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމާ އެއްކޮށް، މަގު ބޭނުންކުރެވޭނެ ގޮތެއް ހަދައިގެން މަގު ހެދުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. އެހެން އެ އުސޫލުން އިރާދަކުރެއްވިއްޔާމު މަސައްކަތް އަވަސްކޮށްގެން ކުރިއަށް ގެންދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިޝާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ އެއްގޮތަށް ވާވު ކެޔޮދޫ ބިން ހިއްކުމުގެ މަޝްރޫޢު ފެށޭނީ ކޮންއިރަކުންތޯ؟ އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދާ އެއްގޮތަށް ހަމަ ކެޔޮދޫ ހައުސިން މަސައްކަތް ފެށޭނީވެސް ކޮންއިރަކުންތޯ؟ ދެވަނަ ސުވާލަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރާއްޖޭގެ ތިން ރަށެއްގެ ރައްޔިތުން އަނެއް މީހުން ބަދަލުކުރުމުގެ ވައުދުވެފަ، އޭގެ ތެރެއިން ވާވު ރަކީދޫ މީހުން ބަދަލުކުރުމުގެ މަސައްކަތް ކުރިއަށް ދޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. މިއަދާ ގުޅުންހުރި ސުވާލެއް ވެއްޖިއްޔާ އިއްޒަތްތެރި ވަޒީރު ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކެޔޮދޫގެ ހިމެނޭ ގޮތަށް ވާވަތޮޅު ތިން ރަށެއްގެ ބިން ހިއްކުން އަޅުގަނޑުމެން އެގްރިމެންޓުގެ ސޮއިކުރުމާ ހަމަޔަށް ގޮއްސަ އޮއްވާ މި މިޑްލް އީސްޓް މި ކްރައިސިސް ދިމާވެގެން އެ އަގުގަ ނުކުރެވޭނެ ކަމަށް ބުނެފަ އޮތީމަ ސޮއި ނުކުރެވި ލަސްވެގެން ދަނީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އެ ވީހާވެސް އަވަހަށް ސޮއިކޮށްގެން. އެހެންނަމަވެސް އެ ތިން ރަށަށްވެސް ބޭނުންވޭ ހޮޕަ ސަކްޝަން ޑްރެޖަރެއް. އެހެންމަ އެ ސްޓްރެޓެޖައިޒް ކޮށްގެން ވީހާވެސް އަވަހަކަށް ކުރެވޭތޯ އަޅުގަނޑު ބަލާނަން. އެގޮތަށް ހުރި ރާއްޖޭގެ ހުރި ހުރިހާ ރަށެއްގެ ޑްރެޖަރ ބޭނުންކޮށްގެން މި ކަނޑުން ވެލި ނަގާ ހިއްކަން ޖެހޭ ރަށްރަށް ޚާއްޞަކޮށްގެން ކުރިއަށް ގެންދިއުން އެއީ ދެން ވިސްނުމަކީ. ދެން މި ހައުސިންގ އަޅުގަނޑު ބަލާލަން ޖެހޭނެ. އަޅުގަނޑު ސީދާ ތަފްސީލެއް މިވަގުތަކު ނޭނގެ. ދެން ތި ވިދާޅުވި އާބާދީ ތަރައްގީ އެއްފަސްކުރުމުގެ ދަށުން ރަކީދޫ މީހުން ބަދަލުކުރުން. ސަރުކާރުގެ ވިސްނުމަކީ އަދިވެސް ރަކީދޫ މީހުން ބަދަލުކުރުން. ސަރުކާރުން ރަކީދޫ އެ ފަރާތްތަކަށް މި ގޯތި ހަވާލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަރވޭއަކަށް ވެސް ފޮނުވިން. ރަށުގެ ބައެއް ފަރާތްތަކުން ބަދަލުވާކަށް ބޭނުމެއް ނުއެއްވޭ. އެހެންނަމަވެސް، ސަރުކާރުގެ އަބަދުވެސް ޕޮލިސީއަކީ ރަށުގެ ހުރިހާ ރައްޔިތުންގެ އެއްބަސްވުމާއެއްކޮށް ބަދަލު ކުރުން. އެހެންމަ އެ މަޝްވަރާތަކެއް އެބަދޭ. ރަށުގެ ރައްޔިތުން އެއްބަސްވާ ކަމުގަ ވާނަމަ މިހާރު އަޅުގަނޑުމެން އެ މަސައްކަތް ފަށައިގަންނާނަން. އަދި އަޅުގަނޑުމެންނަށް އެއްބަސްވުމަކަށް ނާދެވޭތީވެ ރަކީދޫގެ މަސައްކަތް ނުފެށި ވަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ވަޒީރު، ހިތަދޫ ބަނދަރުގެ މަސައްކަތް ކުރީ ސަރުކާރުން ފަށާފަ ވަނީ. ކުރީ ސަރުކާރު ކިތަންމެ ގިނައިން ކިޔަސް އޯކޭ. ކުރީ ސަރުކާރުގެ މަސައްކަތް ކިހާ ހިސާބަކަށްތޯ އޮތީ؟ އަދި މި ސަރުކާރުން އެއްވެސް ވަރަކަށް އެ މަސައްކަތް ނުކޮށް ހުއްޓާލާފަ އޮތީތޯ؟ ކިހިނެއްތޯ އެކަން ކުރާނީ؟ ހިތަދޫގަ ބޯހިޔާވަހިކަމަށް ކުރީ ސަރުކާރުން ފަށާފައިވާ މަސައްކަތް މި ސަރުކާރުން ކުރިއަށް ނުގެންދަނީ ކީއްވެތޯ؟ ކުރީ ސަރުކާރުން ހިތަދޫގެ ކަރަންޓުގެ މަސައްކަތާ މަގުހެދުމުގެ މަސައްކަތް، އެތެރޭގެ މަގުހެދުމުގެ މަސައްކަތް ފަށާފައިވާ މަސައްކަތުގެ ބާކީ ބައި ނިމުމުގަ މި ސަރުކާރުން ކުރާ މަސައްކަތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހީވަނީ އެންމެ ސުވާލެއް ނޫން ކަންނޭނގެ، ބައިވަރު ސުވާލުތަކެއް އައިސް ކަންނޭނގެ. ފުރަތަމަ އަޅުގަނޑު ބަނދަރުގެ މަސައްކަތުގެ ވާހަކަ ދަންނަވާލާނަން. ބަނދަރުގެ މަޝްރޫޢުގަ މަސައްކަތް މަޑުޖެހިފަ އޮތީ އެތަނުގެ ހިއްކަން ޖެހޭ ބައެއް ހިއްކުމަށްޓަކާ ޑްރެޖަރެއް ބޭނުންވާތީވެ. މިހާރު އަޅުގަނޑުމެން ފާފަތޮޅު މަގޫދޫގަ މި ބިން ހިއްކުމު މަޝްރޫޢު، އެއާޕޯޓަށް ބޭނުންވާ ބިން ހިއްކުމު މަސައްކަތް ނިމުމަކާ ކައިރިއަށް އަންނަނީ. އެ ނިމުމާ އެއްކޮށް އަޅުގަނޑުމެންގެ ވިސްނުމަކީ އެ ޑްރެޖަރު ހިތަދޫއަށް ބަދަލުކޮށްފަ، ހިތަދޫގަ އަދި ހުޅުމީދޫގަ ހިއްކަން ޖެހޭ ބައި، ދެ ބައި ހިއްކުމަށްޓަކާ އެކޮޅަށް ޑްރެޖަރެއް މޮބިލައިޒް ކުރުން. އެހެން އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ އެކަން ކުރިއަށް ގެންދާނެ. އެ މަސައްކަތް، ބިން ހިއްކުމު މަސައްކަތް، ހިއްކަން ޖެހޭ ބިމުގެ މަސައްކަތް ނިމުމާ އެއްކޮށް، ބަނދަރުގެ މަސައްކަތް ވަރަށް ބާރަށް ގޮސް ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު މި ކުރަނީ. ދެން އެ ވިދާޅުވި މަގު ހެދުމުގެ ވާހަކަ އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. އިންޑިއާގެ މި އެލްއޯސީގެ ދަށުން އޭރުގަ ހިނގަމުންދިޔަ މަގު މަޝްރޫޢާ އަދި ޖީކޭޑީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދިޔަ މަޝްރޫޢު ފިޔަވާ އިތުރު މަޝްރޫޢެއް އެ ކުރީ ސަރުކާރުން ކުރިއަށް ގެންދިޔަ ކަމަށް. އެކަމަކު އިންޑިއާ ސަރުކާރުގެ އެހީގަ އެ ގެންދިޔަ މަޝްރޫޢުގެ ތެރެއިން ވަރަށް ބޮޑު ބައެއް އެބަހުރި ސިމެންޓް، މި ސްޓެބިލައިޒިން ލޭޔާއެއް އަޅާފަ ތާރު ނާޅާ. މި ސަރުކާރުން މަސައްކަތް މި ކުރަނީ އެ ބައިގަ ވެސް ތާރު އެޅުން މަސައްކަތް ކުރަން. 60 ވަރަކަށް ކިލޯމީޓަރު މަގުގަ އެބައޮތް ތާރު ނާޅާ. އެހެންވެ އެ ބައިގަ ތާރު އަޅައިގެން، އަދި ލިންކް ރޯޑް ހެދުމާ ދެން ވެސް ހަދަން ޖެހޭ މަގުތައް ހެދުމަށް މަސައްކަތް އާރްޑީސީ ހަވާލުކޮށްގެން އަޅުގަނޑު ކުރިއަށް ގެންދިޔުމަށް މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އެނގިލައްވާނެ ފަދައިން ތޮއްޑޫ ދާއިރާއަކީ ފުޅާ ގޮތުގަ ޓޫރިޒަމް މަސައްކަތް ކުރަމުން ދާއިރާއެއް. ނަމަވެސް ދާއިރާގެ އަސާސީ ހިދުމަތްތައް، ތަރައްގީގެ އަސާސީ ހިދުމަތްތައް ނުނިމެނީ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ތޮއްޑޫގެ ބަނދަރުގެ، ތޮއްޑޫގެ ގިރާ ސަރަހައްދުގެ މަސައްކަތް ކިހާ ހިސާބެއްގަ ނިންމާލެވޭނެތޯ؟ ދެވަނަ ސުވާލަކީ، ތޮއްޑޫ މަގުގެ މަސައްކަތް ކިހާ ހިސާބަށް ފެއްޓޭނެތޯ؟ ތިންވަނަ ސުވާލަކީ، ރަސްދޫގެ ބަނދަރުގެ މަސައްކަތް ނިންމާލެވޭނެ ކިހާ ހިސާބެއްގަތޯ؟ ހަތަރުވަނަ ސުވާލަކީ، އުކުޅަހުގެ ގިރާ ސަރަހައްދުގެ މަސައްކަތް ފައްޓާ އަދި ނިންމޭނެ ކިހާ ހިސާބެއްތޯ؟ ފަސްވަނަ ސުވާލަކީ، އުކުޅަހުގެ މަގުގެ މަސައްކަތް ނިންމޭނެ ކިހާ ހިސާބެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. މިއަދާ ގުޅޭ ސުވާލެއް ނަމަ އިއްޒަތްތެރި ވަޒީރު ޖަވާބު ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަރަށް ބައިވަރު ވަކި ސްޕެސިފިކް ޕްރޮޖެކްޓްތަކެއްގެ ވާހަކަ އެއްސެވި. އަޅުގަނޑަށް ސީދާ އެ ހުރިހާ ސުވާލަކަށް އެގްޒެކްޓް ޖަވާބު ދަންނަވަން ދަތި. އެހެންނަމަވެސް، ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، މެމްބަރަށް ވެސް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ރަސްދޫގެ މަސައްކަތް ލަސްވެގެން ދިޔައީ ކީއްވެގެންތޯ، ރަސްދޫގެ ނެރުގެ މަސައްކަތް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުން ގެންދިޔަ މަސައްކަތާ ޑިޒައިނަށް ގެންނަން ޖެހުނު ބަދަލުތަކާ މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް މެމްބަރަށް ވެސް އެނގިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ ސިޔާސީ ގޮތުން ރައްޔިތުންނަށް އެ ސުވާލު ކުރެއްވިކަން ދަންނަވަން ބޭނުންވާތީ ކަންނޭނގެ އެ ސުވާލެއް ކުރެއްވި. އެހެންނަމަވެސް ސަރުކާރު މަސައްކަތް މި ކުރައްވަނީ ވީހާވެސް އަވަހަކަށް އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ރަސްދޫ ކައުންސިލަށް ވެސް، ރަސްދޫ ކައުންސިލާ ގުޅިގެން ވީހާވެސް އަވަހަކަށް އެ ބޭފުޅުން ބޭނުންވާ ކަހަލަ ހައްލެއް ގެނައުމަށް މަސައްކަތް ކުރަމުން ގެންދަނީ. އެއާއެކު ހަމަ ތިބޭފުޅުންގެ ފަރާތުން ވަރަށް ގިނަ އަންނާނެ ސުވާލެއް ކަންނޭނގެ މަގު ހެދުމުގެ ވާހަކަ. ހަގީގަތުގަ މަގު ހެދުމަކީ ނިސްބަތުން ވަރަށް ހަރަދު ބޮޑު ކަމެއް. އެގޮތުން ވީހާވެސް ހަރަދު ކުޑަކޮށް ކުރުމަށްޓަކާ ސަރުކާރުން އާރްޑީސީއަށް ވެހިކަލްތަކެއް ހޯދަ ދިނީ. އެ ވެހިކަލްތައް ހޯދުމާއެކު ވެހިކަލްތައް އޮޕަރޭޓް ކުރާނެ ފަރާތްތަކަށް ޓްރޭން ވެސް ކުރަން ޖެހޭ. މި ޓްރޭން ކުރުމުގެ މަސައްކަތް ވެސް އެބަ ދޭ ކުރިއަށް. އެއާއެކު ސަރުކާރު މަސައްކަތް ކުރަނީ އެ މުހިއްމު ރަށްތަކަށް އެ މެޝިނަރީޒް މޮބިލައިޒް ކޮށްގެން އަވަހަށް މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް. އެހެންވީމަ އެގޮތުން ތޮއްޑޫގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ ފެށިގެންދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު ކޮންމެ ފަހަރަކު ނުދެންނެވި ކަމުގަ ވިޔަސް އިއްޒަތްތެރި ވަޒީރު ޖަވާބު ދެއްވުމުގަ، އިއްޒަތްތެރި ވަޒީރު މިއަދުގެ ސުވާލާ ގުޅުންހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވާނީ. އޭގެ އިތުރުން އިއްޒަތްތެރި ވަޒީރު ބޭނުންފުޅިއްޔާ އެހެން ސުވާލުތަކަށް ޖަވާބު ދެވިދާނެ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ކުރީ ސަރުކާރުން މަނަދޫގަ ހައުސިން ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދިއުމަށްޓަކާ ދޮންބެސް ކިޔާ ކުންފުންޏަކާ ހަވާލުކޮށްފަ، ބިން ސާފުކުރުމުގެ ކޮންމެސް ވަރަކަށް ކުރިއަށް ދިޔަ، އޭގެ ފަހުން އެއްވެސް ކަމެއް ކުރިއަށް ގޮއްސައެއް ނެތް. މިއީ އެޑްވާންސް ފައިސާ ދެވިފައިވާ ޕްރޮޖެކްޓެއްތޯ؟ މިގޮތަށް އެޑްވާންސް ފައިސާ ދެވިފަ ހަވާލުކޮށްފަ ހުރި މި ޕްރޮޖެކްޓުތަކަށް ކުރިއަށް ނުދާތީ އެފަރާތްތަކާ މެދު ގާނޫނީ ފިޔަވަޅު އަޅާ އެ ބަދަލު ހޯދުމަށް އެއްވެސް ކަހަލަ މަސައްކަތްތަކެއް ސަރުކާރުން ކުރިއަށް ގެންދޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސީދާ މަނަދޫގެ ޕްރޮޖެކްޓަށް އެޑްވާންސް ފައިސާ ދީފައިން ކަމެއް އަޅުގަނޑު ޔަގީންކޮށްލަން ޖެހޭނީ. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ ކުޅުދުއްފުށީގެ މަޝްރޫއަށް އެޑްވާންސް ފައިސާޔާ މޮބިލައިޒް ކުރީމަ ދިން ފައިސާޔާ އަދި ހަނިމާދޫގަ ހައުސިން ޔުނިޓްތަކެއް އަޅަންވެގެން އެޑްވާންސް ފައިސާޔާ އެކަހަލަ ބައިވަރު ޕްރޮޖެކްޓްތަކަށް ފައިސާ ދީފަ ހުރި. އޭގެ އިތުރުން ހިންނަވަރުގެ މަޝްރޫއާ މި ގާފަލި ވިލިގިލި މަޝްރޫއާ ދޮންބޭސްއަށް ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ދީފަ ހުރި. ދެން އެޑްވާންސް ޕޭމަންޓް ނަގައިގެން އޭގެ ތެރެއިން މަސައްކަތް ކުރިއަށް ނުދާތީވެ އަޅުގަނޑުމެން ކުޅުދުއްފުށި މަޝްރޫއު ޓާމިނޭޓް ކޮށްފަ އަޅުގަނޑުމެން މި ހުށަހެޅީ އޭގެ އެޑްވާންސް ޕޭމަންޓް ގެރެންޓީ. އެވެސް މިއޮތީ އޭރު ސަރުކާރުން އެކްސެޕްޓް ކޮށްފަ އޮތީ ކޮންޑިޝަނަލް ބޮންޑެއް އެޑްވާންސް ޕޭމަންޓް ގެރެންޓީ ގޮތުގަ. ދެން އަޅުގަނޑުމެން އޭތި ރިކަވަރ ކުރަން ވެގެން އިންޝުއަރެންސް ކުންފުންޏަށް ފޮނުވީމަ އެބައި ނުލިބޭނެ ކަމަށް ބުނެފަ. އެހެންވީމަ ހަގީގަތުގަ މި އަޅުގަނޑަކަށް ނޭނގެ ދެން ކިހިނެއް ކަމެއް އެ އެޑްވާންސް ރިކަވަރ ކުރާނީ ވެސް. އެ ދޮންބޭސުން އެޑްވާންސް ޕޭމަންޓް ނަގައިގެން ކުރި ކަމެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ ބަލަން. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ އެ ކުންފުނިން ރާއްޖޭގެ އެތައް ރަށެއްގެ ހައުސިން އެޅުމަށްޓަކާ ޕްރޮޖެކްޓްތައް ހޯދާ، ހަގީގަތުގަ މާކެޓް އަގަށްވުރެ ވެސް ކުޑަކޮށް ޕްރޮޖެކްޓް ނަގާފަ، އެޑްވާންސް ޕޭމަންޓް ނަގައިގެން ދެން ކުރި ކަމެއް ކުރި. އެ އެއްވެސް ރަށެއްގަ ހައުސިން މަޝްރޫއެއް ކުރިޔަކަށް ނުދޭ. އެހެންވީމަ ސަރުކާރު މަސައްކަތް މިކުރަނީ އެއްޗެހިތައް ޓާމިނޭޓް ކޮށްގެން، އެހެން އުސޫލެއްގެ ތެރެއިން އެ މަޝްރޫއުތައް ކުރިއަށް ގެންގޮސް ނިންމުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ. މި ބާ ކެންދޫގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް ކައުންސިލް އިންތިހާބާ ދިމާކޮށް ފެށި. އެހެންނަމަވެސް ހައިމާކުތައް ގިރާލައިގެން ދިއުމާ ގުޅިގެން ވަނީ އެ މަސައްކަތް ހުއްޓިފަ. އަދި ކެންދޫގެ ބަނދަރު ހަދާ ގޮނޑުދޮށަށް ވެލިއަޅާ ނިންމާލެވޭނީ ކޮން ދުވަހަކުންތޯ؟ ބާ ދޮންފަނުގެ ބަނދަރު ފައިކަށި، ނެރުފައިކަށީގެ މައްސަލަ ހައްލުކުރަން ފެށޭނީ ކޮން ދުވަހަކުންތޯ؟ އަދި ކެންދޫގެ މަގުތަކަކީ ވަރަށް ބޮޑަށް އަޑިގުޑަން ވެފައި މަގުތަކަކަށް ވާތީވެ، ހަރަދު ކުޑަގޮތަކަށް މަގުތައް އެއްވަރު ކޮށްލަ ދެވޭނީ ކޮން ދުވަހަކުންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ސުވާލު ދެއްވުމަށް، ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަނެއްކާވެސް ހަމަ ވަރަށް ސްޕެސިފިކް، މިއަދުގެ ސުވާލާ ގުޅުމެއް ނެތް ސުވާލުތަކެއް، ޕްރޮޖެކްޓްތަކެއްގެ ވާހަކަ އެއްސެވި. އޭގެ ތެރެއިން އަޅުގަނޑު ވާހަކަ ފާހަގަކޮށްލަން ބޭނުންވޭ ދޮންފަނުގެ ނެރުގެ ވާހަކަ. އެއީ ޑިޒައިން ބިލްޑް އުސޫލުން މީގެ ކުރީގެ އެޑްމިނިސްޓްރޭޝަންގެ ފަރާތުން ކުރިއަށް ގެންދިޔަ މަޝްރޫއެއް. އެހެންނަމަވެސް ބޭރު ތޮށީގަ ޖަހާފަ ހުރި ބައި ފެއިލްވުމުގެ ސަބަބުން އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރަށް އަންގައިގެން އެ ބައި ރަނގަޅުކުރުމަށް މަސައްކަތް ކުރީ. އެހެންނަމަވެސް އަސްލު ދިމާވެފައި ކަމަކީ ނެރު އޮތް ތަނުގެ ގޮތުން ނެރު ފައިކައްޓެއް ލެވޭ ގޮތަކަށް ނޫން މިހާރު އިނީކީއެއް. އެހެންވީމަ ބަނދަރު ޖެހެނީ މުޅިން އަލުން ޑިޒައިން ކޮށްގެން އެހެން ދިމާލަކުން ނެރު ފައިކައްޓެއް ލެވޭ ގޮތަށް ބަނދަރު ބަދަލު ކުރަން. އެހެންވީމަ އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ ވާހަކަ ދަންނަވާފަ އޮންނާނެ. އެހެންނަމަވެސް އަދި އަޅުގަނޑުމެން މި ކޮންޓްރެކްޓަރަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތް ކުރިއަށް ގެންދެވޭ ވަރަކަށް ނޫންތާ. އިރާދަކުރެއްވިޔާމުން މި އަހަރު ކޮންމެސް ހިސާބެއްގަ އަޅުގަނޑުމެން މި ބަލަނީ، އެ އަޅުގަނޑުމެންނަށް ބަޖެޓުން އެ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެ މަސައްކަތް ފެށުމަށް. އެހެންނަމަވެސް ސަރުކާރަށް އެނގޭ ދިމާވެފައި މައްސަލަ، އެ މައްސަލަ ހައްލު ކުރާނެ ގޮތުގެ ޑިޒައިނެއް ވެސް ހަދާފަ އޮތީ. ދެން އޮތީ އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ ޕްރޮޖެކްޓެއް އެކުލަވާލާ ކުރިއަށް ގެންދިއުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުވަދޫގެ ދެ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އަޅާނެ ކަމަށް ރައީސް މުޢިއްޒު ވަނީ ވައުދުވެވަޑައިގެންފަ. މި މަޝްރޫޢުގެ އެމްއޯޔޫގަ ވަނީ ސޮއިކުރައްވާފަ މަޖިލިސް އިންތިހާބުގެ ކުރިން 2026ގަ. މި މަޝްރޫޢުގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ މީ ފީޒިބަލް މަޝްރޫޢެއްތޯ؟ މިހާރު ވެސް ކޫއްޑޫގަ މި އެއާޕޯޓެއް އޮތްއިރުގަ ޖެހިގެން އަނެއްކާ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް އަޅާނީތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރީމަ ފަޅު މިވަނީ ހަނި. އޮޑިދޯނި ފަހަރުގެ ވެރިންގެ ޝަކުވާތައް އެބަހުރި. މިއަށް ހައްލެއް ގެނެވޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލުގަ ފުރަތަމަ ފަށާނަން. ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރުމުގެ ވާހަކަ. ބޮޑުތަކުރުފާނު މަގު ފުޅާކޮށްގެން ރައްޔިތުންނަށް އެ ލިބޭ ފައިދާ ނުލިބުމަށް މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އެދިވަޑައިގަންނަވާތީ އަޅުގަނޑު ކުޑަކޮށް ހައިރާންވޭ. ހަގީގަތުގަ ރައްޔިތުންނަށް ވަރަށް ފައިދާހުރި، ވަރަށް ފަސޭހަ ވެގެންދާނެ. އަދި އެ މަގަކީ ކާރޫބާރޫ ބޮޑު މަގަކަށް ވެފަ، ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ދަތިތަކާ ކުރިމަތިވާ މަގަކަށް ވާއިރުގަ، އެކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ކުރާ މަސައްކަތަށް މާލޭގެ އިއްޒަތްތެރި މެމްބަރެއް ދެކޮޅު ހައްދަވާތީ އަޅުގަނޑު ހަމަ ހައިރާންވޭ. ދެން އެ ވިދާޅުވީ، މި އޮޑިދޯނިފަހަރު ވަންނަ ވާހަކަ. މިހާރުވެސް އަޅުގަނޑުމެން މަގު ހަދާ ގޮތުން ކީވޯލްގެ ލެންތް ދިގު ވެގެން ދާނީ. އެ ޕާކިންއަށް ހެދި ބައިގަ އަޅުގަނޑުމެން އިންނާނީ އެ ތިން ފަރާތަށް ވެސް ލޯންޗު ކައިރި ކުރެވޭ ގޮތަށް ހަދާފަ. އެހެންވީމަ އޭގެ ސަބަބުންނޭ އެތަނަށް ވަދެ ނުކުންނަ އުޅަނދުތަކަށް އުނދަގޫވެ، އެކަހަލަ ކަމެއް ނުހިނގާނެ. މީކީ ބޮޑެތި އާގުބޯޓު ފަހަރު ވައްދާކަށް، ބޮޑެތި މަސްދޯނި ވައްދާކަށް ހަދާ ތަނެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މަގު ފުޅާކޮށްގެން މި އަންނަ މި ދިމާ ހަނިވެގެން ރައްޔިތުންނަށް އުނދަގޫވާނެ، އޮޑިދޯނިފަހަރު ބޭނުންކުރާ ފަރާތްތަކަށް އުނދަގޫވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރަން. އޭގެ ބަދަލުގަ މާލޭގެ ދިރިއުޅުއްވާ ފަރާތްތަކަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެންދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސޭން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، ފުވައްމުލަކު ސިޓީގަ އަޅަން ހަމަޖެހިފައިވާ ހައުސިން މަޝްރޫޢުތަކުގެ މަސައްކަތް ކުރިއަށް ގޮސްފައިވާ ހިސާބަކީ ކޮބާތޯ؟ ދެވަނަ ސުވާލަކީ، ވަކިން ޚާއްޞަކޮށް ފުވައްމުލަކު ސިޓީ ދެކުނު ދާއިރާގެ ދޫނޑިގަމު އަވަށުގަ އަޅަން ހަމަޖެހިފައިވާ ހައުސިން މަޝްރޫޢު މިހާރު ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ ތިންވަނަ ސުވާލަކީ، ފުވައްމުލަކު ސިޓީގެ މަގުތައް ހެދުމުގެ މަސައްކަތް ލަސްވެގެން އުޅެނީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުވައްމުލަކުގެ މަގު ހެދުމުގެ މަޝްރޫޢުގަ އަޅުގަނޑަށް ހީވަނީ މެމްބަރުވެސް އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ މަގު މަތިން މަސައްކަތް ފެނުމުގެ ބައި ތަންކޮޅެއް ކުޑަކޮށް އުޅެނީ. އެހެންނަމަވެސް އެ ބޭނުންވާ ސައިޓުގަ ކާސްޓް ކުރަންޖެހޭ ހުރިހާ މެޓީރިއަލްސް ކާސްޓް ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަ ދޭ. ދެން އެމްޓީސީސީ އަޅުގަނޑު ވާހަކަ ދައްކަމުން މިދަނީ ވީހާވެސް އަވަހަކަށް އާއްމުންނަށް ފެންނަ ގޮތަށް މަގުމަތީގެ މަސައްކަތް ފެށޭނެ ގޮތެއް ހެދުން. ދެން އެއަށް އަޅުގަނޑުމެން ހަމަ ޕުޝް ކުރާނަން. ކޮންމެ ގޮތެއް ވިޔަސް ފުވައްމުލަކުގެ މަގު ހެދުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ފުވައްމުލަކީ މިހާރު ލޯކަލް ޓޫރިޒަމްގަ ވަރަށް ކުރިއަރާފައިވާ ރަށެއް. އެހެންވީމަ ފުވައްމުލަކުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހެދިފަ، އެ ފެން ބޮޑު ނުވާ ގޮތަށް އެކަން ކުރުމަކީ މުހިއްމު ކަމަކަށް ވާތީ އެކަމަށް ވަރަށް ބޮޑަށް ސަރުކާރުން އިސްކަން ދެން. ދެން ހައުސިން މަޝްރޫޢުތަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މި ކުރީ ސަރުކާރު ސޮއިކޮށްފައި މަޝްރޫޢު ވެސް މި ސަރުކާރު މިހާރު ފަށައިގެން ކުރިއަށް އެބަ ދޭ. އަލުން އަޅުގަނޑުމެން ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން މި ހިނގާ މަޝްރޫޢު ވެސް މިހާރު ކޮންޓްރެކްޓަރ މޮބިލައިޒް ވެފަ ވަނީ. އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ މަސައްކަތް ފެށި އެއްވެސް ވަރަކަށް ހުއްޓުމެއް ނެތި ކުރިއަށް ދާނެ. އެއާއެކު އަޅުގަނޑުމެން ހަމަ ވިސްނުން އެބަހުރި ފުވައްމުލަކުގަ މި އެންޑް ޔޫޒާ ފައިނޭންސް އުސޫލުން ވެސް ރައްޔިތުންނަށް ހެޔޮއަގުގަ ގަންނަން ލިބޭ ކަހަލަ ގޮތަކަށް ހައުސިން މަޝްރޫޢު ކުރިއަށް ގެންދަން ވެސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މައްޗަންގޮޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު މިތާ އިންދާ އަޅުގަނޑު ދާއިރާ މީހަކު ފޮނުވި ސުވާލެއް މިނިސްޓަރާ ކޮށްލަން ބޭނުންވެގެން މި ފުރުސަތަށް އެދުނީ. މިނިސްޓަރަކީ މާލެއަށް ނިސްބަތް ނުވާ އަތޮޅުތެރެއަށް ނިސްބަތްވާ މީހަކަށް ވާތީ، މައިންބަފައިން ވެސް މާލެއަށް އުފަން މާލޭ މީހުންގެ އިހުސާސްތަކެއް މިނިސްޓަރަކަށް އިނގިއެއް ނުލައްވާ. ބޯހިޔާވަހިކަމުގެ ކެޓަގަރީގަ މާލެ އުފަން މާލޭ މީހުންނަކަށް ކެޓަގަރީއެއް ނެތް. މާލޭގަ ދިރިއުޅޭ މީހުންނަށް އޮންނަ ކެޓަގަރީއެއް އޮންނަނީ. މިކަމަށް މިނިސްޓަރ ދެއްވާނެ ޖަވާބަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހީވަނީ މެމްބަރުންނަށް ވެސް މިކަހަލަ ހައްސާސް މައްސަލަތަކުގެ މައުލޫމާތު އެނގިވަޑައިގަންނަވަން ވާނެ ކަންނޭނގެ. އޭރުން ރައްޔިތުންނަށް ވެސް މައުލޫމާތު ދެވޭނީ. މާލޭގެ ރަޖިސްޓްރީވެފަ ފަރާތްތަކުގެ ޚާއްޞަ ކެޓަގަރީގެ އިންނާނެ ތިން ސަބް ކެޓަގަރީއެއް. ތިން ސަބް ކެޓަގަރީގެ ފުރަތަމަ ކެޓަގަރީއަކީ، ފުރަތަމަ ސަބް ކެޓަގަރީއަކީ މާލެ އުފަން މާލޭގެ ފަރާތްތައް. ދެވަނަ ސަބް ކެޓަގަރީއަކީ މާލޭގެ ދަފްތަރުގަ ޖެހިފައި ފަރާތްތައް. ތިންވަނަ ސަބް ކެޓަގަރީއަކީ ފަހުން މާލޭގެ ރަޖިސްޓްރީ ފަރާތްތައް. އޭގެ ތެރެއިން ވެސް އެންމެ އިސްކަމެއް ދީފަ އޮންނާނީ އެންމެ ގިނަ އަދަދެއްގެ ފްލެޓް ކަނޑައަޅާފަ ވާނީ މާލޭގެ އުފަން މާލޭގެ ރައްޔިތުންނަށް. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑަކީ މާލޭގެ މީހަކަށް ނުވިކަމުގަ ވީނަމަވެސް، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު އުމުރުން 12 އަހަރުން ފެށިގެން މާލޭގަ އުޅުނީމަ، އަދި މާލޭގެ އެއްގެއިން އަނެއްގެއިން ހަމަ އެހެން މީހުން ވެސް އުޅުނު ގޮތަށް ބަދަލުވެފަ އުޅުނީމަ، މާލޭގެ ބޯހިޔާކަމުގެ ހާލަތު، ދަތި ހާލަތު އަޅުގަނޑަށް ވެސް އެނގޭ. އެހެންވީމަ، ވަކިން މާލޭގެ ރައްޔިތުންނަށް އެ ބޭނުންވާ ބޯހިޔާކަމުގެ ދަތިކަން ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުގެ އަމިއްލަ ސިޔާސަތެއް ނޫން އަޅުގަނޑު ތަންފީޒު ކުރަނީ. އަޅުގަނޑު ތަންފީޒު ކުރަނީ ސަރުކާރުގެ ސިޔާސަތު. ރައީސުލްޖުމްހޫރިއްޔާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ މާލެ އުފަން މާލެ ބޭފުޅެއް ކަންނޭނގެ. އެހެން ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާ އުސޫލެއްގެ ތެރެއިން މާލޭ އުފަން މާލެ ރައްޔިތުންނަށް ވެސް އެ ބޭނުންވާ ބޯހިޔާވަހިކަން ލިބޭނެ ޚާއްޞަ ގޮތްތަކެއް ހެދިގެން ޕްރޮގްރާމް ހިންގަމުން ދަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޙަންނާން އަބޫބަކުރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ބާ ތުޅާދޫގަ އެޅުމަށް ހަމަޖެހިފައި އެއާޕޯޓުގެ ބިން ހިއްކުމަށް މި ސަރުކާރަށް ހުރި ގޮންޖެހުންތަކަކީ ކޮބާތޯ؟ އަދި މި ގޮންޖެހުންތަކާ އެކުގައިވެސް މި މަސައްކަތް ނިންމާލެވޭނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ. ދެވަނަ ސުވާލަކީ، ބާ ތުޅާދޫއިން އަމިއްލަ ބާޑި ޖަހައިގެން ހިއްކާފައިވާ 119 ގޯތި، އޭގެ ވެރިފަރާތަށް ގޯތި އަމިއްލަ ކުރުމުގެ މަސައްކަތް ގޮސްފާ ހިސާބަކީ ކޮބާތޯ؟ މިހެން މި ދެންނެވީ މީ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅަކަށް ވާތީވެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާ ތުޅާދޫ އެއާޕޯޓުގެ ބިން ހިއްކުން މަސައްކަތް އެމްޓީސީސީން ކުރިއަށް އެބަ ގެންދޭ. އެހެންވެ ސަރުކާރުގެ ވިސްނުމަކީ ހޮޕާ ސަކްޝަން ޑްރެޖާއެއް ބޭނުންކޮށްގެން ބިން ހިއްކުން އަވަސް ކުރުން. އެހެންނަމަވެސް އެ ހޮޕާ ސަކްޝަން ޑްރެޖާއެއް މޮބިލައިޒް ކުރުމަށް ދަތިކަން ކުރިމަތި އޮތީމަވެސް އަޅުގަނޑުމެންނަށް މަސައްކަތް ނުހުއްޓި ކުރިއަށް ދިއުމަށްޓަކާ އެތާގައި ކަޓަ ސަކްޝަން ޑްރެޖާ ބޭނުންކޮށްގެން ބިން ހިއްކަމުން ކުރިއަށް ގެންދަނީ. ވިސްނުމަކީ އެމްޓީސީސީން އެމްއޭސީއެލް އާ ހަވާލުކޮށްގެން އެ ބިން ހިއްކުމާ އެއާޕޯޓު މަސައްކަތް ކުރިއަށް ގެންދެވެން ވެސް އެމްއޭސީއެލްއަށް އެތަނަށް ހޮޕާ ސަކްޝަން ޑްރެޖަރެއް ގެންދެވެން ވާއިރަށްވެސް އެމްޓީސީސީން މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެވަނަ ކުރެއްވި ސުވާލުގަ ބިމުގެ ކަންތައް އަޅުގަނޑު ހަމަ ބަލާލަން ޖެހޭނީ، އަޅުގަނޑު މިވަގުތު އޭގެ ތަފްސީލެއް ނެތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ، މަކުނުދޫގަ އަޅަން ފަށާފައި އެއާޕޯޓުގެ މަސައްކަތް އަވަސްކުރުމަށްޓަކާ މިހާރު ކުރަމުން ގެންދަނީ ކޮން ކަންތަކެއްތޯ؟ ހަމައެއާއެކު ކުމުންދޫ ނޭކުރެންދޫގެ ބަނދަރުގެ މަސައްކަތް ނިންމާ ރައްޔިތުންނަށް ކިހާ ތާކު ޚިދުމަތް ދޭން ފެށޭނެތޯ؟ ތިންވަނަ ސުވާލަކީ، ނޭކުރެންދޫގެ ފެނާ ނަރުދަމާ ނިންމާ ރައްޔިތުންނަށް ކިހާ ތާކު ޚިދުމަތް ދެވެން ފެށޭނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ލިބިފަ އޮންނަ ވަގުތުކޮޅުގެ ތެރޭގަ ތިހާ ބައިވަރު ސުވާލުތަކަށް ޖަވާބެއް ނުވެސް ދެވޭނެ ކަންނޭނގެ. މެމްބަރަށް ވަރަށް ފަސޭހަކަށް ވާނެ އެ ސުވާލުތައް އަމުނާލަން. އެހެން ނޫންތޯ؟ އޭގެ ތެރެއިން އަޅުގަނޑު އެއް ސުވާލަށް ޖަވާބު ދޭނަން. އެއީ މަކުނުދޫ އެއާޕޯޓު ބިން ހިއްކާ ނިމިފަ، ޝޯ ޕްރޮޓެކްޝަން މަސައްކަތް ނުކުރެ ލަސްވެފަ އޮތްފަ، މިހާރު ކޮންޓްރެކްޓަރ ޝޯ ޕްރޮޓެކްޝަން މަސައްކަތް ކުރިއަށް އެބަ ގެންދޭ. އެހެންނަމަވެސް، ރައްޔިތުންގެ ފަރާތުން އެ ވައިބްރޭޝަނާ ހެދި ގެތަކަށް ގެއްލުން ލިބޭނެ ކަމުގެ ޝަކުވާއާ އެއްކޮށް، ކޮންމެވެސް ވަރަކަށް އެ މަސައްކަތް މިވަގުތު މަޑުޖައްސާލަން ޖެހިފަ އޮތީ. އެ ކަންތައް އެސެސްމަންޓަކާ އެއްކޮށް، އެ މަސައްކަތް އަލުން ފަށަން ކުރިއަށް، ވީހާވެސް އަވަހަކަށް ފަށަން ކުރިއަށް ގެންދޭތޯ ބަލަން. އެއާއެކު އެމްޓީސީސީން މިހާރު ވަނީ އެއާޕޯޓުގެ އިންފްރާސްޓްރަކްޗާގެ މަސައްކަތް ފަށާފަ. ދެން އެ އަވަސް ކުރުމަށްޓަކާ އިރާދަކުރެއްވިޔާމު މެމްބަރަށް ވެސް ހަމަ ޕުޝް ކުރެވޭނެ. އަޅުގަނޑު ވެސް މަސައްކަތް ކުރާނަން ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތް ނިންމަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަރީފް. ރައީސް، މަރުޙަބާ ވަޒީރު. ވަޒީރު، އަޅުގަނޑު ސާފުކޮށްދީފާނަންތޯ މި އަޅުގަނޑު ދާއިރާގެ މި ކެލާގެ ބަނދަރާ ފިއްލަދޫ ބަނދަރު އަދި ވަށަފަރުގެ ބިން ހިއްކުން ކިހާ ހިސާބެއްގަ ފެށިގެން ދާނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ވަރަށް ސްޕެސިފިކް ތިން ސުވާލެއްގެ ސްޕެސިފިކް ޖަވާބުތަކެއް އެދިވަޑައިގަތީމަ، އަޅުގަނޑަށް މިވަގުތު އެ މައުލޫމާތު ސާފުކޮށް ދަންނަވަން ނޭނގެ. އެހެންނަމަވެސް، ޖުމްލަކޮށް ދަންނަވާ ކަމަށް ވާނަމަ، ހުރިހާ މެމްބަރުންވެސް ބޭނުންވެވަޑައިގަންނަވާނެ އެ ދާއިރާގެ ހުރިހާ މަޝްރޫއެއް ވީހާވެސް އަވަހަކަށް ފެށިގެން ދާން. އެހެންނަމަވެސް، ސަރުކާރުން އެ މަސައްކަތް ކުރާއިރުގަ، ސަރުކާރުގެ ކުންފުނިތަކުގެ ހުރި ގާބިލްކަމާ، އަދި ޕްރައިވެޓް ސެކްޓާ ހުރި ގާބިލްކަމާ، މި ހުރިހާ އެއްޗެއް ބަލާފަ، މަޝްރޫއުތަކެއް އަޅުގަނޑުމެން ވަކި އުސޫލެއްގެ ދަށުން ކުރިއަށް ގެންދަން ޖެހޭނީ. ސަރުކާރުގެ ވިސްނުމަކީ، ސަރުކާރުން މަސައްކަތް ވެސް މި ކުރަނީ، ހުރިހާ މަޝްރޫއެއް ފަށައިގެން ހުރިހާ މަޝްރޫއެއް ވެސް ނިންމަދިނުމަށް. އެހެންނަމަވެސް، ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ، މީކީއެއް ކޮމްޕިއުޓަރަކުން، ކޮމްޕިއުޓަރ ދޮށުގަ ތިބެގެން ކުރާ ކަހަލަ މަސައްކަތެއް ނޫންކަން. އެހެން ވަގުތު ވެސް ނަގާނެ، އެއަށް މަސައްކަތްތަކެއް ކުރެވެމުން ދަނީ. އަޅުގަނޑުމެންގެ ހަމަ ނުހުއްޓި މަސައްކަތް މި ކުރަނީ ހުރިހާ މަޝްރޫއެއް ވެސް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް އެ މަސައްކަތް ސަރުކާރުން މެދުނުކެނޑި ކުރިއަށް މި ގެންދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. ގާފްތާ ރަތަފަންދޫގެ ފެނާ ނަރުދަމާ މަސައްކަތް ހުއްޓިފަ އޮއްވާ މަސައްކަތް ފެށުމުގެ ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖައްސާ ކުރިއަށް ގެންދަވާތީ މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ ގާފްތާ ފިޔޯރީއާ ފަރެސްމާތޮޑާގެ މަގު ހެދުމުގެ މަސައްކަތް މިހާރު ގޮސްފަ އޮތީ ކިހާ ހިސާބަކަށްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން، އާރްޑީސީއަށް މެޝިނަރީޒް ހޯދައިގެން މެޝިނަރީޒް އޮޕަރޭޓް ކުރާ ފަރާތްތައް ޓްރެއިން ކުރުމަށް މަސައްކަތް އާރްޑީސީން ކުރިއަށް ގެންދާ ވާހަކަ. މި އެ ދެ ރަށުގެ ވެސް ސައިޓު ހެދި، ސައިޓު ކްލިއަރ ކުރެވި، މޮބިލައިޒް ކުރުމަށް މަސައްކަތްތަކެއް ކުރަމުން އެބަ ދޭ. އިރާދަކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ، މެޝިނަރީޒާ އެއްކޮށް މޮބިލައިޒް ކޮށްފަ އެ މަސައްކަތް ކުރިއަށް ދާނެ. އެހެންނަމަވެސް އެ މަސައްކަތް ކުރިއަށް ދާއިރުގަ ސައިޓު ހަދައިގެން ކާސްޓިން މަސައްކަތް ފެށުމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ އެ މަސައްކަތް އަވަސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އާރްޑީސީއާ ވާހަކަ ދައްކަމުން ދަނީ. ވަރަށް ބައިވަރު މަޝްރޫއު އާރްޑީސީ ހަވާލު ކުރެވިފަ އެބަ ހުރި. އެހެންވީމަ އެ ހަވާލު ކުރެވިފަ މަޝްރޫއުތައް ފައްޓައިގެން ބާރު ސްޕީޑަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ދިމާވާ ގޮންޖެހުންތައް ފިނޭންސް މިނިސްޓްރީއާ ވާހަކަ ދައްކަން ހައްލު ކޮށްގެން ކުރިއަށް ގެންދެވޭނެ މަގު ހޯދޭތޯ އަޅުގަނޑު މިދަނީ މަސައްކަތް ކުރަމުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިއަދުގެ މި ސުވާލަށް މިހާރު ވަގުތު ހަމަވީ. ދެން އަޅުގަނޑުމެން ދާނަން ދެވަނަ ސުވާލަށް. ހަމަ އަދިވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ މިނިސްޓަރު އެހާ ގިނަ ވަގުތު މިތާ ހޭދަ ކުރައްވާއިރު، ތިން ހަތަރު ސުވާލަށް ޖަވާބު ދެއްވާއިރުގަ، ރައްޔިތުންނަށް ފައިދާ ހުރި ސުވާލުތައް އިއްޒަތްތެރި މެމްބަރު ކުރެއްވުމަށް އަޅުގަނޑު ދަންނަވަން. 5.2، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗަރ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އަބްދުﷲ މުއްތަލިބާ ކުރައްވާ ސުވާލު، ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. މި ސުވާލަކީ 10 ސެޕްޓެމްބަރު 2025ގަ އަޅުގަނޑު ކޮށްފައިވާ ސުވާލެއް. މި ސުވާލު ކުރަން ޖެހުނީ ލޯކަލް ކައުންސިލް އިންތިހާބުގެ ކެމްޕޭނަށް އަޅުގަނޑުމެން އެރަށަށް ދިޔުމާ ގުޅިގެން، އެރަށުގެ ރައްޔިތުން މި ސުވާލު ކޮށްދިނުމަށް އެދިފައިވާތީ. ބާ ފެހެންދޫ އަދި ފުޅަދޫގެ މުޅި އިޤްތިޞާދާ ގުޅިފައިވާ ފެނާ ނަރުދަމާގެ މަސައްކަތް ވަނީ ގާތްގަނޑަކަށް 60% ނިމިފާ ކަމަށް އެރަށުގެ ރައްޔިތުން ވިދާޅުވޭ. އަދި މިރަށްރަށުގެ ރައްޔިތުން އިންތިހާޔަށް މިކަންކަމަށް ބޭނުންވެފާ ހިނދު މިމަސައްކަތް އޭރުގަ ވަނީ ހުއްޓިފަ. އަދި އެ މަސައްކަތްތައް، ރައްޔިތުން އެދެނީ އެ މަސައްކަތްތައް ފަށާ ނިންމާ ހިދުމަތް ދެވޭނެ ތާރީހެއް ބުނެދިނުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރަށް ޖަވާބު ދެއްވުމަށް 7 މިނެޓުގެ ފުރުސަތެއް އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާ ފެހެންދޫ، ފުޅަދޫ އަދި ހަމަ މިގޮތަށް ފެނާ ނަރުދަމާ ގާއިމް ނުކުރެވޭ ހުރިހާ ރަށެއްގަވެސް ފެނާ ނަރުދަމާ ގާއިމް ކުރުމަކީ ގާނޫނު އަސާސީގެ ދަށުން ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަމަކަށް ވާތީ ސަރުކާރުން އެކަމަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މަޝްރޫއަކީ ކުރިން ފެނަކަޔާ ހަވާލުކޮށްފަ ކުރިއަށް ނުދާތީވެ، ކުރިއަށް ދެވޭނެ ގޮތެއް އޮތްތޯ މަސައްކަތްކޮށް، އެންމެ ފަހުން އަޅުގަނޑުމެން ޓާމިނޭޓް ކޮށްފަ އެމްޑަބްލިއުއެސްސީއާ މިހާރު ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އަދި ފެނަކަޔާ އޭރުގަ މަޝްރޫއު ސޮއިކޮށްފަ ވަނީ 19 ޑިސެމްބަރު 2021ގަ. އޭރުގަ މަސައްކަތް ފަށައިގެން ސަބް ކޮންޓްރެކްޓް ފެނަކަޔަށް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ފެނަކަޔާ މަޝްރޫއު ހަވާލުކުރިއިރު ފެނަކަޔަކީ އޭގެ ކުރިން ދުވަހަކުވެސް ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަސައްކަތް ކޮށްފައި ކުންފުންޏެއް ނޫން. އެހެންނަމަވެސް، އެ ކުންފުންޏަށް 20އަކަށް މަޝްރޫއު ހަވާލު ކުރީ. އޭރުގަ ހަވާލު ކުރީމަ ފެނަކައިން ހުރިހާ މަޝްރޫއެއް ކަހަލަ ގޮތަކަށް ސަބް ކޮންޓްރެކްޓް ކުރީ. ސަބް ކޮންޓްރެކްޓް ކޮށްފަ އެޑްވާންސް ޕޭމަންޓް ވެސް ދީފަ، އެ ރަށަށް އަރުވާފަ ހުރި މެޓީރިއަލްސްއަކަށް ވެސް ސަބް ކޮންޓްރެކްޓުންނަށް ޕޭ ކޮށްފަ، ދެން އިތުރު ޕޭމަންޓެއް ނުލިބޭތީ މަސައްކަތް ފަށާފަ ހުއްޓިފަ އޮތީ. މެމްބަރު އަޅުގަނޑަކަށް ނޭނގެ 60% ގެންނެވި ކޮން ތާކުން ކަމެއް. އަޅުގަނޑުމެން އަތުގަ ހުރި ރިކޯޑްސްތަކުން ފެންނަ ގޮތުގަ، އަދި އެމްޑަބްލިއުއެސްސީން މަސައްކަތް ހަވާލުވުމުގެ ކުރިން ހެދި އެސެސްމަންޓުން ފެންނަ ގޮތުގަ، 13% މަސައްކަތް އޭރު ނިމިފަ އިނީ. ދެން އަޅުގަނޑުމެން އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން ސޮއިކުރެވުނީ 10 އޮކްޓޯބަރ 2024ގަ. އެހެންނަމަވެސް، މިދެންނެވި ގޮތަށް އެއްފަހަރާ ބައިވަރު މަޝްރޫއުތަކެއް އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކުރީމަ، އެފަރާތަށް ވެސް އެ މޮބިލައިޒް ކުރުމަށްޓަކާ ޕްލޭން ކޮށްފަ މެޓީރިއަލްސް ހޯދުމަށް ދަތިތަކާ ކުރިމަތިވީމަ، އެ ލަސްތަކެއް އައި. އެހެންނަމަވެސް، 1 އޮގަސްޓު 2025ގަ މަސައްކަތް ފެށިގެން މިހާރު ކުރިޔަށް އެބަދޭ. ސަރުކާރުގެ އަމާޒަކީ ވީހާވެސް އަވަހަކަށް މަސައްކަތް ނިންމުން. އަޅުގަނޑުމެން ކަނޑައަޅާފައި ތާރީހުތަކެއް ނޫން. އަޅުގަނޑުމެން އަބަދުވެސް ދަންނަވަމުން މިގެންދަނީ ސަރުކާރުގެ އެސްއޯއީތައް ވީމަ، ވީހާވެސް އަވަހަކަށް މަޝްރޫއުތައް ނިންމަދިނުމަކީ އެންމެ މުހިއްމު ކަމެއް. ޚާއްޞަކޮށް ފެނާ ނަރުދަމާގެ މަޝްރޫއުތައް މި ރައްޔިތުންނަށް ފަށާފަ، އެ ޚިދުމަތް ލިބޭނެކަން އުއްމީދު ދީފަ، އެ ހުއްޓިފަ ހުރި މަޝްރޫއުތަކެއް ވާތީވެ، ވީހާވެސް އަވަހަށް އެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް އަޅުގަނޑުމެން ޕުޝް ކުރަމުން މިގެންދަނީ. ދެން އެމްޑަބްލިއުއެސްސީއާ އެއްކޮށް ހަމަ ހަފްތާއަކު އެއްފަހަރުވެސް ބައްދަލުކޮށްގެން މަސައްކަތްތައް އަވަސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަމުން މިގެންދަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިނިސްޓަރު އެ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރާ ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރު އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު، އިއްޒަތްތެރި މެމްބަރުން އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ. މި ފެނާ ނަރުދަމާގެ މައްސަލަޔަކީ ރާއްޖޭގެ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ނުނިމިވާކަމުގަ ވާނަމަ އެންމެ ބޮޑު ކަންބޮޑުވުން އެއް މައްސަލަ. އެގޮތުން އަޅުގަނޑުގެ ދާއިރާގެ ބާ ކިހާދޫ އަދި ދޮންފަނުގެ ވެސް ފެނާ ނަރުދަމާގެ މަސައްކަތް މިދިޔަ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބަށް ހުއްޓުނު ގޮތަށް އަދި އެކަށީގެންވާ މަސައްކަތެއް ކުރިޔަކަށް ނުދޭ. އެރަށްރަށުގެ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް މި ދެ މަޝްރޫއު ކުރިޔަށް ގެންދަން ބޭނުންވާތީ، މި މަޝްރޫއުތައް ކުރިޔަށް ގެންގޮސް ނިންމާލެވޭނެ ތާރީހަކީ ކޮބައިތޯ؟ އަދި ރަށްރަށުގަ ގާއިމް ކުރެވޭ ފެނުގެ ނިޒާމު ރައްޔިތުންނަށް ބޭނުން ކުރަމުން ދާއިރު، އެ އަގު ބޮޑުކަމުން ރައްޔިތުންނަށް އެ ފެން ބޭނުން ކުރެވޭ މިންވަރު ނުވަތަ ބޭނުން ކުރަން ޖެހި އުފެއްދުމަށް އެ ސަޕްލައި ކުރުމަށް. އެމަ އެވެސް ސަބްސިޑައިޒް ކޮށްފަ ވިޔަފާރިތަކުން ލިބޭ ލާރިން ކްރޮސް ސަބްސިޑައިޒް ކޮށްގެން މާބޮޑު ފައިދާއަކާ ނުލާ ކުރިއަށް މި ގެންދަނީ. ނަރުދަމާ ހިދުމަތަކީ ހަމަ ހިލޭ ފޯރުކޮށްދޭ ހިދުމަތެއް، މާބޮޑު ޗާޖެއް ނަގާ އެއްޗެއް ނޫން އެއީކީއެއް. އެހެންވީމަ ސަރުކާރުން ސޯޝަލް އިންފްރާސްޓްރަކްޗާ ގާއިމް މި ކޮށްދެނީ ގާނޫނު އަސާސީން ކަށަވަރުކޮށްދޭ އަސާސީ ހިދުމަތެއް މި ދެނީ އެއިން ފައިދާ ހޯދުމަކަށްޓަކައެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރަން މާފުށި ކަހަލަ މި ލޯކަލް ޓޫރިޒަމް ތަރައްގީވެފައި ރަށުގަ އެ ކުންފުނިތަކަށް ފައިދާ ވެދާނެ. އެހެންނަމަވެސް އެއީކީއެއް ސަރުކާރުން ފައިދާ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތެއް ނޫން. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މަޑަވެލީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ސަމީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ މަޑަވެލި ބަނދަރު ހެދުމުގެ މަސައްކަތް ކިހާ ހިސާބަކަށް ގޮއްސިތޯ؟ ހަމަ އެއާ އެއްކޮށް މަޑަވެލީގެ ނަރުދަމާ ކަންތައްތައް މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ފައިނޭންސް އަދި ހަމަ ނުޖެހިގެން އެކަން ކުރިއަށް ނުގެންދެވިފައި ވާހަކަ ވަނީ މައުލޫމާތު ލިބިފަ. އަދި ނަޑެއްލާގެ ނަރުދަމާ ކަންތައްތައް ކިހާ ދުވަހަކުން ނިންމާލެވޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ވަޒީރު ޖަވާބު ދެއްވާއިރުގަ ހަމަ މިއަދާ ގުޅުންހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު ދަންނަވަން އިނގޭތޯ. އެހެން ނޫނީ ދެން އިއްޒަތްތެރި މެމްބަރު، އިއްޒަތްތެރި ވަޒީރަށް ފެނިވަޑައިނުވާ ނަމަ އިތުރު ސުވާލުތަކަށް ޖަވާބު ދެއްވުން އެންމެ ރަނގަޅު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތިބޭފުޅުންނަށް ކިތަންމެ ބައިވަރު ސުވާލެއް ކުރެއްވިޔަސް އަޅުގަނޑަށް ޖަވާބު ދޭން މި ލިބެނީ ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެހެންވެ އޭގެ ތެރޭގަ ދެކެވޭ ވާހަކަތަކެއް ދެވޭ ޖަވާބުތަކެއް ދެވޭނީ އަޅުގަނޑަށް މި ވަގުތުގަ ހުރި މައުލޫމާތަށް ބިނާކޮށްފަ. މި މަޑަވެލި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުތަކުގަ މަޑަވެލި ބަނދަރުގެ މަޝްރޫއު އަޅުގަނޑުމެންނަށް ކުރިއަށް ނުގެންދެވި ލަސްވެފަ އޮތީ އެ ބަނދަރު ޑިޒައިން ކުރުމުގަ އަޅުގަނޑުމެން ރަށުގެ ކައުންސިލާ އެ ޚިޔާލު ތަފާތުވުމެއްގެ ސަބަބުން. އެހެންނަމަވެސް މިހާރު ބަނދަރު ބޮޑުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެއްބަސްވުމަކަށް އާދެވޭ ކަހަލަ ހިސާބަކަށް ދެވިފަ އޮތީ. އެ އަޅުގަނޑުމެންނަށް ކުރެހުން ފައިނަލް ކުރެވޭހާ އަވަހަކަށް އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިޔަށް ގެންދާނަން. ދެން ފެނާ ނަރުދަމާ މަޝްރޫއު ހުއްޓިފަ ހުރި ކުރިޔަށް ނުދެވި، ޕްރައިވެޓް ބައެއް ކުންފުނިތަކަށް ހަވާލުކޮށްފަ ހުރި މަޝްރޫއުތަކެއް ޓާމިނޭޓް ކޮށްފަ، އަޅުގަނޑުމެން ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން ރާއްޖޭގަ އޮތް އެންމެ ރަނގަޅަށް އެ މަސައްކަތް ކުރާ ކުންފުންޏެއް އަޅުގަނޑުމެންނަށް ހުށަހެޅީ އެ މަސައްކަތް ކޮށްދީފާނެ ކަމަށް ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން. އެހެންވީމަ އަޅުގަނޑުމެން ސޮއިކޮށްގެން، އެފަރާތުން ފައިނޭންސް ހަމަޖެއްސުމަށް މަސައްކަތް ކުރިއަށް އެބަ ގެންދޭ. ސަރުކާރުން މަސައްކަތް މި ކުރަނީ ވީހާވެސް އަވަހަކަށް އެފަރާތަށްވެސް އެހީތެރިވެދީގެން ފައިނޭންސް ރައިސްކޮށްގެން މަސައްކަތް ފެށޭތޯ. އަޅުގަނޑުމެންނަށް ޔަގީން އެ ކުންފުނި މަސައްކަތް ފަށާފި ކަމުގަ ވާނަމަ ހަމަ ވަރަށް އަވަހަށް ނިންމަ ދޭނެކަން. ނަޑެއްލާގެ މަސައްކަތް ކުރިއަށް އެބަ ދޭ. އެހެންނަމަވެސް ނަޑެއްލާގެ ބިމުގެ ހަރުކަމާ އެއްކޮށް އެ މަސައްކަތް ކުރަން ކޮންޓްރެކްޓަރ ދަތިވާ ވާހަކަ އެބައޮތް ދަންނަވާފަ. އެހެންނަމަވެސް އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކޮންޓްރެކްޓަރ ހަމަ ޕުޝް ކުރަމުން މި ގެންދަނީ ވީހާވެސް އަވަހަކަށް މަސައްކަތް ނިންމުމަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ފަޒީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ތިން ސުވާލެއް އެބައޮތް. ގާފް ކޮނޑޭގެ ފެނާ ނަރުދަމާގެ މަސައްކަތް ނިމޭނެ ދުވަހެއް ވަޒީރަށް އެނގިލައްވާތޯ؟ ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލު، ގާފް ނިލަންދޫ ނަރުދަމާގެ މަސައްކަތް ނުނިމި ހުރީ އަދި އެއްގޮތަކަށް ވެސް ކުރިއަށް ނުދޭ. މި މަސައްކަތް ކުރާ ފަރާތުން މި މަސައްކަތް ޓާމިނޭޓް ކޮށްފަ އެހެން ބަޔަކާ ހަވާލުކޮށްގެން ނަމަވެސް މި މަސައްކަތް ނިންމާލެވިދާނެ ތާރީޚެއް ވަޒީރަށް ވިދާޅުވެދެއްވިދާނެތޯ؟ ތިންވަނަ ސުވާލަކީ، ގާފް ދާންދޫ ހިއްކާފަ އޮތް ބިން ރަށާ ގުޅާލާނެ ބުރިޖެއް އެބަ ބޭނުންވޭ. މި ބުރިޖުގެ މަސައްކަތް ކިހާ ދުވަހެއްގަ ފެށިދާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސީދާ ކޮނޑޭއާ ނިލަންދޫގެ ފެނާ ނަރުދަމާ މަޝްރޫއު މިހާރު ގޮސް އޮތް ހިސާބާ އެ ކަންތައްތައް އަޅުގަނޑު ބަލާފަ މެމްބަރަށް މައުލޫމާތު ދޭނަން. އަޅުގަނޑު މިވަގުތު ސީދާ ތަފްސީލް ޖަވާބެއް ނެތް. ދެން ދާންދޫގަ ބިން ހިއްކާފަ އޮތް ސަރަހައްދުގަ ގުޅާލުމަކީ ކުރަން ޖެހޭ ކަމެއް. އެތަނުން ގޯތި ދޭއިރުގަ ހަމައެކަނި ގުޅާލުމެއް ނޫން، ފެނާ ނަރުދަމާ ނިޒާމު ވެސް ގާއިމް ކުރެވިގެން، ކަރަންޓު ވެސް ގާއިމް ކުރެވިގެން، އެތަނުގެ ބަޔަކަށް އާބާދު ވެވޭނީ. އެހެންވީމަ، އެ ހުރިހާ މަސައްކަތެއް ވެސް ކުރާ އިރުގަ އެއާ އެއްކޮށް މި އެތަނުން ގުޅާލުމުގެ ބުރިޖުގެ މަސައްކަތް ވެސް ކުރިއަށް ގެންދަން ޖެހޭނެ. ދެން ހަމަ ސަރުކާރުން ވިސްނުމަކީ ހަގީގަތުގަ މިހެން އާބާދު ކުރާ ތަންތަން ކޮންމެ ބްރިޖަކުން ގުޅާލާ ގޮތަށް ވަކި ރަށްރަށެއް ގޮތުގަ ހެދުމުގެ ބަދަލުގަ ރަށާ އެއްކޮށް ހަދާފި ކަމުގަ ވާނަމަ، އިންފްރާސްޓްރަކްޗާ ގާއިމް ކުރުމަށް ވެސް ފަސޭހަވެގެން ދާނެ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހުޅުމާލޭގެ ފޭސް ތިނެއް ފުރަތަމަ ހަދާފަ އޮތީ ބޮޑު ކޯރެއް ލާފަ، ދެފަރާތުގަ މި ކީވޯލް ޖަހާ ގޮތަށް ބޮޑު ޚަރަދެއް ހިނގާ ގޮތަށް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިހާރު އެއްކޮށްލާފަ މި ހެދީ ހަގީގަތުގަ ފެނާ ނަރުދަމާ ގާއިމް ކުރުމާ، އަދި އެ ގުޅާލުމަށްޓަކާ ބްރިޖް އެޅުމާ މި ޚަރަދުތައް ކުޑަކުރުމަށްޓަކާ. އެހެންވީމަ، ސަރުކާރުގެ ވިސްނުމަކީ ރަށާ ގުޅިގެން ކުރިއަށްދާ ގޮތަށް މުސްތަގުބަލުގަ ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލްޣަފޫރު މޫސާ. ޝުކުރިއްޔާ. މިނިސްޓަރ، މި ހަނިމާދޫގެ ކުރީގެ ބަނދަރުގެ އެއްގަމުތޮށި ވަރަށް ބޮޑަށް ހަލާކުވެފަ، ނައިވާދޫގެ ބަނދަރުގެ މަސައްކަތް ހުއްޓިފަ، ފިނޭގެ ބަނދަރުގެ މަސައްކަތް ހުއްޓިފަ، ނައިވާދޫގެ މި ނަރުދަމާގެ ހިދުމަތެއް ނުލިބޭ. އަދި މި ހިރިމަރަދޫގެ ރައްޔިތުންނަށް އަނެއް ފްލެޓު އެޅުމުގެ ކަންތައް ކުރިއަކަށް ނުދޭ. މި ކުރިއަށް ދާނެ ގޮތުގެ އުއްމީދެއް ދެއްވަބަލަ މިނިސްޓަރ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަނިމާދޫގެ ބަނދަރުގެ މައްސަލަޔަކީ ހަމަ އެ ސަރުކާރުގެ ސަމާލުކަމަށް ގެނެވިގެން އަޅުގަނޑަށް ހަމަ އެކަން ފާހަގަވި އިރަށް އެ މި ޓީމެއް ފޮނުވައިގެން ސަރވޭ ވެސް ކޮށްފަ އޮންނާނެ. އެހެންމަ އެ މަސައްކަތް ވީހާވެސް އަވަހަކަށް މި އެމްޓީސީސީ ހަވާލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު ކުރަން. އެ ކޮންމެހެން ވެސް ހަމަ ހަދަންޖެހޭ ބަނދަރަށް އާޖެންޓްކޮށް. ދެން ވިދާޅުވި ދެ ރަށުގަ އަޅުގަނޑު ސީދާ ތަފްސީލެއް ނޭނގުނު ނަމަވެސް، ހުއްޓިފަ ހުރި ގިނަ ރަށްތައް މިވަގުތަށް މަސައްކަތް ހުއްޓިފަ ހުރީ ހިލަ ލިބުމުގެ ދަތިތަކަމާ ހެދި. ދެން އެމްޓީސީސީން އިއްޔެގަސް ވިދާޅުވި، މި މަހުން ފެށިގެން ހިލަ ގެނައުމަށް ފަސޭހަތަކެއް ހަމަޖެހިގެން ދާ ވާހަކަ. އެހެންވީމަ، ހިލަ ލިބުނު އަވަހަކަށް ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންގޮސް ނިންމާލެވޭ ހިސާބުގަ ހުރި. އެހެންވީމަ މަސައްކަތް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. ދެން އެ މެމްބަރުގެ ފަރާތުން ވެސް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަނިމާދޫގަ އިމާރާތްކުރަން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ހިރިމަރަދޫގެ ހައުސިން ޔުނިޓްގެ މަސައްކަތް އެ ރަށުގެ ކައުންސިލްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ނުލިބި ދަތިތަކާ ކުރިމަތިވަމުން ދޭ. އަޅުގަނޑުމެން މި ދަންނަވަނީ އަޅުގަނޑުމެން ހަނިމާދޫގެ ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން އިމާރާތް ކޮށްދޭނަމޭ. އެ ރަށުގެ މަޝްރޫއު ހުއްޓިފަ އޮތީ އޭރުގަ ކޯޓަށް މައްސަލަ ލުމާ އެއްކޮށް ދޮންބޭސުން އެޑްވާންސް ޕޭމަންޓް ނަގާފަ އެއްވެސް މަސައްކަތެއް ކުރިއަށް ނުގެންދާތީ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ދަންނަވަނީ ހިރިމަރަދޫގެ ރައްޔިތުންނަށް މިއަޅާ ބޯހިޔާވަހިކަމާ، ހަނިމާދޫ އަޅާ ބޯހިޔާވަހިކަމާ ގުޅުވާ ނުލާށޭ، އަޅުގަނޑުމެން ދެ މަޝްރޫއު ކުރިއަށް ގެންގޮސްދޭނަމޭ. އެހެން ހިރިމަރަދޫ ރައްޔިތުން ބަދަލުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އެ މަސައްކަތް އަވަހަށް ފެށިގެން ދިޔުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ރަށެއް ހަނިމާދޫގެ އިހްތިސާސް ތެރެއަށް ލާފަ، މިހާރު އެ މަސައްކަތް ކުރިއަށް ގެންދަން ޖެހޭ ވީހާވެސް ބާރު މިނެއްގަ. އެހެންވީމަ، އެކަމުގަ އަޅުގަނޑުމެން ރަށު ރައްޔިތުންގެ އަދި ރަށު ކައުންސިލްގެ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ބޭނުންވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު. ޝުކުރިއްޔާ ރައީސް. މިނިސްޓަރަށް ކޮށްލަން ބޭނުންވާ ސުވާލެއް. ދާދި ފަހުން ލާމަތޮޅުގެ ދެވަނަ އެއާޕޯޓެއް އިސްދޫ ދާއިރާގަ އަޅަން ނިންމާފަ ވާކަމަށް އެބަ އަޑުއިވޭ. އެއަށް އެއްވެސް ފައިނޭންޝަލް ފީސިބިލިޓީ ކަރުދާހެއް ރިސާޗެއް ކުރެވި ތައްޔާރު ކުރެވިފަ ވޭތޯ އެއީ ސުވާލެއް. ދެން ސަރުކާރުގެ ޕޮލިސީއެއް އޮވޭތޯ މި 40 މިނެޓު ތެރޭގަ މި އެއާޕޯޓްތަކެއް ގާއިމު ކުރުމުގެ އެއްވެސް ޕޮލިސީއެއް އެއީ އޮންނަ ކަމެއްތޯ؟ އެއީ މި އަދި މިނިސްޓަރަށް އެނގިވަޑައިގަންނަވާތޯ އެމްއެންޑީއެފް މީހަކު މި މާވަށު ދާއިރާ ހިސާބުގަ މި ލޭ ހުސްވެގެން މި ހޮސްޕިޓަލަށް ނުގެންދެވިގެން ނިޔާވިކަން އެކަހަލަ އެއްވެސް މައުލޫމާތެއް އެނގިވަޑައިގަންނަވާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. މިއަދުގެ ސުވާލާ ގުޅުން ހުރި ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު އެއާޕޯޓުގެ ވާހަކައިން ސީދާ ޖަވާބު ދެވޭތޯ ބަލާނަން. އަޅުގަނޑަށް އެނގޭ މާވަށު އޭރުގަ އެއާޕޯޓެއްގެ، ދެވަނަ އެއާޕޯޓެއްގެ ވާހަކަ ރައީސް ވިދާޅުވެފަ އޮތީމަ، އެކަމަށް ބޭނުންވި ދެ ރަށަކީ އިސްދޫ އަދި މާވަށްކަން. އެ ސަރުކާރުން ދެވަނަ އެއާޕޯޓެއް އަޅާއިރުގަ ބަލަން ޖެހޭނީ އެތާ ވަށައިގެން އޮންނަ އާބާދީއަކަށާ، އެތަނެއްގެ އިޤްތިޞާދީ ކުރިއެރުމަށާ، އެތަނެއްގަ ޓޫރިޒަމް ތަރައްގީކުރުމުގެ ހުރި ފުރުސަތަށާ، މި ހުރިހާ ކަމަކަށް ބަލާނެ. ބަލާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ އޮތް ހަތަރުވަނަ، އަޅުގަނޑު ހަނދާންވަނީ ހަތަރުވަނައިން އެންމެ ބޮޑު ރަށެއް އިސްދޫ ކަލައިދޫއަކީ. އެހެންވީމަ، އެހާ ބޮޑު ރަށެއްގަ އާބާދީ ތަރައްގީ އެއްފަސް ކުރުމުގެ ފުރުސަތު އޮތް ރަށެއްގަ، އަދި އެހާ ބޮޑު އިޤްތިޞާދީ ކަންތައްތައް ކުރުމުގެ ފުރުސަތު އޮތް ތަނެއްގަ، އަދި ޓޫރިޒަމްގެ ގޮތުން ބަލާކަމުގަ ވާނަމަ އަޅުގަނޑު ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ކުޑޫވެސް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ރީތި ސަރަހައްދެއް އެއީ، މި ޓޫރިޒަމް ގެންދާ ކަމުގަ ވާނަމަ. އެހެންވީމަ، އެގޮތުން ސަރުކާރުގެ ހުރިހާ ކަމަކަށް ބަލާފަ ނިންމީ، ލާމަތޮޅުގެ ދެވަނަ އެއާޕޯޓެއް އަޅާ ކަމުގަ ވާނަމަ، އެ އެއާޕޯޓެއް އެޅުމަށް އެންމެ ރަނގަޅު ތަނަކީ އިސްދޫ ކަލައިދޫކަން. އެހެންވެ، އެގޮތަށް ސަރުކާރުން ނިންމި ނިންމުމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މައްޗަންގޮޅީ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. މިފަހަރު އަޅުގަނޑުގެ ސުވާލަކީ، ނިމިދިޔަ ސަރުކާރުން ގާނޫނާ ހިލާފަށް، ގާނޫނާ ހިލާފަށޭ އަޅުގަނޑު މި ދަންނަވަނީ، ގާނޫނު ދަންނަނީ ރަޖިސްޓްރީއެއް ހަދާފަ ދެވޭނީ ކަޑަޖަހާފަ އިން ވަކިކޮށްފަ ކަމަށް. ގާނޫނާ ގަވާއިދާ ހިލާފަށް ކަނޑުފަޅުން އިސްކޮޅު ނުޖެހޭ ތަންތަނުން ދީފަވާ ގޯތިތައް މި ސަރުކާރުން ހިއްކަން ހަމަ މަޖުބޫރުތޯއޭ؟ އަދި އެ ގޯތިތައް ހިއްކުމުގަ މިހާރު އެ މާނެ ފަސްގަނޑު މައްޗަށް ހިއްލާލުމުގަ ކިހާ މަސައްކަތެއް ކުރެވިއްޖެތޯ؟ އަދި އެކަމަށް މި ސަރުކާރުން ކިހާ ހަރަދެއް އެބަ ހިނގާތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވައިފިން ކަންނޭނގެ، ސަރުކާރުގެ ސިޔާސަތަކީ ކުރީ ސަރުކާރުން ފަށާފަ ހުރި މަޝްރޫއެއް ނަމަވެސް، ކުރީ ސަރުކާރުން ސޮއިކޮށްފައި މަޝްރޫއެއް ނަމަވެސް، އެ ކުރިއަށް ގެންގޮއްސަ ރައްޔިތުންނަށް އެކަމެއް ކޮށްދިނުމޭ. އެހެންވީމަ މި ސަރުކާރުގެ އެޖެންޑާއާއެއްކޮށް އެކަން ކުރުމަށް ކުރާއިރުގަ އަޅުގަނޑުމެން ދަތިތަކެއް ކުރިމަތިވޭ. އެހެންނަމަވެސް، މިހާރު ގުޅިފަޅުގެ މަސައްކަތް ނިންމާ، ގުޅިފަޅު އިރާދަކުރެއްވިއްޔާމުން، މި ހަފްތާ ތެރޭގަ އަޅުގަނޑު މި ބަލަނީ ހުރިހާ އެ ގޯތި ދެވެން ހުރި ހުރިހާ ފަރާތްތަކާ ވެސް އެ ޑިޖިޓަލް ގޮތަށް އެބޭފުޅުންގެ ގޯތި ސީދާ ފެންނަ ގޮތަށް ބަލާފަ އެ ގޯއްޗާ ހަވާލުވުމުގެ ފުރުސަތު ދޭން. އަދި އެތާގަ ވަށާ ފާރަލުމުގެ ފުރުސަތު ވެސް ވަރަށް އަވަހަށް ހުޅުވާލަން. އެއީ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ، ހުޅުމާލެ ފޭސް 3 ގާތްގަނޑަކަށް ހުރިހާ ގޯތިތަކެއް ހަވާލުކޮށް ނިމިއްޖެ. ގިރާވަރުގެ މިހާރު އިތުރަށް އަދި 50 ވަރަކަށް ހެކްޓަރު ހިއްކަން އެބައޮތް. މި މިޑްލް އީސްޓް ކްރައިސިސްއާ އެއްކޮށް އޭރުގަ ހިއްކަމުން އައި މަސައްކަތް މަޑުޖެހިފަ މިހާރު އަނެއްކާވެސް އިރާދަކުރެއްވިއްޔާ މި މަސް ތެރޭ މަސައްކަތް ފެށިގެން ދާނެ. އެ މަސައްކަތް ނިމުނުހާ އަވަހަކަށް އަޅުގަނޑުމެން އެ ފަރާތްތަކާ އެ ގޯތި ހަވާލު ކޮށްގެން ކުރިއަށް ގެންދާނަން. އެހެންވެ ސަރުކާރުން މަސައްކަތް މި ކުރީ އެއީ ނުހިއްކާ ތަނަކުން ދީފަ ހުރި ގޯތިތަކެއް ނަމަވެސް އެ ގޯތިތައް ހިއްކާފަ އެ ފަރާތްތަކާ ހަވާލު ކުރުން. ހަމަ އެގޮތަށް ރާއްޖެ ހުރިހާ ތަނެއްގަ ވެސް މަސައްކަތެއް މަޝްރޫއެއް ސޮއިކޮށްފަ ފަށާފައި ކަމުގަ ވާނަމަ އެ ކުރިއަށް ގެންދިޔުމަކީ ސަރުކާރުގެ ސިޔާސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އިއްޒަތްތެރި މެމްބަރުން އެއްގޮތަކަށް ވެސް މި ސީދާ ވަޒީރަށް ނޫނީ އަދި އެހެން ބޭފުޅަކަށް ވެސް އިނގިލި ދިމާކޮށް ވާހަކަ ދެއްކުން އެއީ އަދަބާ ޚިލާފު ކަމެއް ކަމަށް ދަންނަވަން. އެހެންވީމަ އެފަދަ އަމަލުތައް ނުކުރުމަށް އަޅުގަނޑު ދަންނަވަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރަށް. ޝުކުރިއްޔާ ރައީސް، ތިދެއްވި އަގުހުރި ނަސޭހަތަށް ޝުކުރިއްޔާ. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ އުކުޅަހު ހުޅަނގު ފަރާތު ހިއްކަން ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށް މަސައްކަތް ފަށާ ނިންމާނީ ކޮން ތާރީޚެއްތޯ؟ އަދި ރަސްދޫގަ ހަދަމުންދާ 50 ޔުނިޓްގެ ހައުސިން 50 ހައުސިން ޔުނިޓްގެ މަސައްކަތް ނިމޭނެ ކިހާ ހިސާބެއްގަތޯ؟ ތިންވަނަ ސުވާލަކީ އުކުޅަހުގެ މަގު ހަދާ ނިމޭނެ ކިހާ ތާރީޚަކަށްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ވިދާޅުވި ސްޕެސިފިކް، ވަކިވަކި ޚާއްޞަ ޕްރޮޖެކްޓްތަކުގެ އެ ނިންމޭނެ ތާރީޚާ އެއްޗެއް އަޅުގަނޑު ދަންނަވަން މިވަގުތު ދަތި، އަޅުގަނޑު އެ މައުލޫމާތު މިވަގުތު ނެތީމަ. އެހެންނަމަވެސް ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، ސަރުކާރުން ކެނޑިނޭޅި މަސައްކަތް މި ކުރަނީ ފަށާފަ ހުރި މަޝްރޫޢުތައް ކޮންމެހެން ދީފައި އޮތް ތާރީޚަކަށް ނޫނޭ، ވީހާވެސް އަވަހަކަށް ނިންމުމަށޭ. އެ ސަރުކާރު މިދެންނެވި ގޮތަށް ކުރީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް އިންހެރިޓް ވެފަ ހުރި ބައިވަރު ޕްރޮޖެކްޓްތައް އެބަހުރި، އަޅުގަނޑުމެންގެ އެޖެންޑާގަ އެބަހުރި ބައިވަރު ޕްރޮޖެކްޓްތައް. އެހެންވެ، އޭގެ ތެރެއިން ވީހާވެސް ގިނަ އަދަދެއް ރައްޔިތުންނަށް ޑެލިވަރ ކޮށްދިނުމަކީ ސަރުކާރުގެ ސިޔާސަތު. އެހެންވެ، އެކަމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އެ ދަތިކަމުގެ ތެރޭގަވެސް އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ކުރިނބީގެ ބަނދަރު ހުއްޓިފަ އޮންނަތާ ވަރަށް ދުވަސް ވެއްޖެ. ކީއްވެގެންތޯ އެ މަސައްކަތް ކުރިއަށް ނުދަނީ؟ ކުރިނބީގެ ފެނާ ނަރުދަމާ މީ ކުރީ ސަރުކާރުގެވެސް ވަޒީރާ އެންމެ ގިނަ އަޅުގަނޑު ކުރާ ސުވާލު. ކުރިނބީގެ ފެނާ ނަރުދަމާ ހުއްޓިފަ، އަނެއްކާ މިހާރު އެއްކޮށް ހުއްޓިފަ އޮތީ. ނެއްލާދޫގެ މިސްކިތުގެ މަސައްކަތް ހުއްޓިފަ އޮތީ. ނެއްލާދޫގެ ހައުސިންގެ އެއްވެސް މަސައްކަތެއް ކުރިއަކަށް ނުދޭ. ދެން އޮތީ މި ސަރުކާރުގެ ވައުދު، ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމައެކަނި ވައުދު ވާކަރަދޫގެ ސްކޭޓް ޕާކް. ކައުންސިލް އިންތިހާބަށް މަސައްކަތް ފެށުނު، އެހެން ނަމަވެސް މިހާރު އެ އެޅި ފައުންޑޭޝަން ވެސް ނަގައިފި. މި މަސައްކަތް ހުއްޓިފަ މި އޮތީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ އަޅުގަނޑު ކުރިން ވެސް ދިން ޖަވާބު ތަކުރާރު ކޮށްލާނަން. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަށް ކޮންމެ މެމްބަރެއްގެ ދާއިރާގެ އެހެރަ ސްޕެސިފިކް ޕްރޮޖެކްޓްތަކުގެ އެ ސްޕެސިފިކް ޖަވާބުތައް ދޭން އެހާ ފަސޭހައެއް ނޫން ވަކި ސުވާލަކަށް ތައްޔާރުވެގެން އައިއްސަ. އެހެނަސް ޖުމްލަކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑު ހަމަ ކުރިން ވެސް މި ދަންނަވާލިހެން، ސަރުކާރުގެ، ކުރީ ސަރުކާރުން ފަށާފަ ހުރި މަޝްރޫއެއް ވިޔަސް، މި ސަރުކާރުގެ ވައުދެއް ނަމަވެސް، ސަރުކާރުން މަސައްކަތް މި ކުރަނީ އެ ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް އެ މުހިއްމުކަން މިންވަރަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެންނެވި ޕްރައިވެޓް ބައެއް ކުންފުނިތަކާ ސަރުކާރުން ހަވާލުކުރި މަޝްރޫއުތައް އެ ފަރާތްތަކަށް ވަރަށް ގިނަ ފުރުސަތު ދީގެން ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ދިޔައީ. ހަގީގަތުގަ އޭގެ އެންމެ ބޮޑު ސަބަބަކީ ޓާމިނޭޓް ކޮށްފަ، އެ އިވެލުއޭޓް ކޮށްފަ، އެ ބަދަލު ދީފަ، މިދެންނެވި އެ ދީފަ ހުރި އެޑްވާންސް ފައިސާ ރިކަވަރ ނުކުރެވޭ ހިސާބުގަ އަނެއްކާ އެހެން ފަރާތަކަށް ދޭއިރުގަ މިހާރުގެ އަގުން ވިއްޖާ ސަރުކާރަށް ބޮޑެތި ގެއްލުންތަކެއް ވެސް ކުރިމަތި ވެދާނެ ކަމަކަށް ވާތީވެ، އޭރުގަ ކޮންޓްރެކްޓް ކުރިއަށް ގެންދެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް މި ކުރީ. އެހެންނަމަވެސް، ރައްޔިތުންނަށް ދޭންޖެހޭ އަސާސީ ހިދުމަތަކަށް ވާތީވެ، ޕްރައިވެޓް ކުންފުނިތަކަށް ދީފަ ހުރި މަޝްރޫއުތައް ވެސް ކުރިއަށް ނުދާ ކަމުގަ ވާނަމަ، ޓާމިނޭޓް ކޮށްގެން ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑު ވިސްނުން. އެހެންވީމަ، އަޅުގަނޑު ދެން މާއެނބޫދޫގެ ސްޕެސިފިކަލީ ބަލާންޖެހޭނެ. އެހެންނަމަވެސް، ޖުމްލަ ގޮތެއްގަ ސަރުކާރުގެ ވިސްނުން ހުރި ގޮތް އަޅުގަނޑު މި ދަންނަވާލީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑު މި އެއްޗެއް ދަންނަވާލާނެ، މިއަދުގެ ޖަލްސާ ފެށުނީ ކުޑަތަންކޮޅެއް ފަހުން ކަމަށް ވާތީ، މިނިސްޓަރުގެ ސުވާލުތަކަށް ޖަވާބު ނިމެންދެން އަޅުގަނޑުމެން މަޖްލިސް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވަން. މިއަދުގެ ހުސް ވަގުތުކޮޅު އަދި ތަންކޮޅެއް ފަހު ވަގުތެއްގަ ދޭނެ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެންއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މާލޭގަ ފެންބޮޑުވުމުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ މި ސަރުކާރަށް ނުވަތަ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަކަމެއް ދެއްވާގެން މާލޭގެ މަގުތަކުގެ ރަނގަޅު ފެންވަރަކަށް ހެދުމަށްޓަކާ ކުރައްވާ މަސައްކަތަކީ ކޮބާތޯ؟ އަދި މި މަސައްކަތް ފެށޭނެ ކަމަށް ލަފާކުރަނީ ކޮން ތާރީހެއްގަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެނގިވަޑައިގަންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ ޗައިނާއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅާ އެއްކޮށް، ޗައިނާ ސަރުކާރުގެ ހިލޭ އެހީގަ މާލޭގެ ހުރިހާ މަގުތަކާ ވިލިމާލޭ މަގުތައް ހެދުމަށް އެއްބަސްވެފަ ވަނީ. އެހެންނަމަވެސް ހަމަ ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލިން، ކުރީ ފަހަރެއްގަ ވެސް އަޅުގަނޑު ދަންނަވާލިން، ހިލޭ އެހީގަ ހިނގާ މަޝްރޫއުތަކަކީ ވަރަށް ގިނަ މަރުހަލާތަކެއް ކުރިއަށް ގޮސްގެން އޭގެ އިމްޕްލިމެންޓޭޝަނާ ހަމަޔަށް އަންނަ މަޝްރޫއުތަކެއް. އެގޮތުން މިހާރު އަޅުގަނޑުމެން ޗައިނާ ސަރުކާރާ ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ދެ ފޭސްއަކަށް ބަހާލާފަ، ދެ ބަޔަކަށް ބަހާލާފަ ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތް މި ކުރަނީ. އެ ފުރަތަމަ ބަޔަކީ މާލޭގެ މަޖީދީ މަގާ އަދި ކަނބާއައިސާ ރަނި ހިނގުން ހިމެނޭ ގޮތަށް، އަދި ވިލިމާލޭގެ އަޅާ ހޮސްޕިޓަލްގެ މަގުތައް ވެސް ހިމެނޭ ގޮތަށް އެ އަމަލީ މަސައްކަތް ފެށުން. އަޅުގަނޑު މި ޓާގެޓް ކުރަނީ އަންނަ އަހަރު ކުރީކޮޅުގަ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް. އަނެއްބަޔަކީ ދެން ހުރި ހުރިހާ މަގުތަކެއް ސަރވޭކޮށްފަ ރަނގަޅަށް ޑިޒައިން ކުރުން. އެ ޗައިނާ ސަރުކާރުން ފޮނުއްވި ކޮންސަލްޓެންޓް ޓީމުން ނިންމެވީ އެބޭފުޅުންނަށް ވަގުތުން ކޮންސްޓްރަކްޝަނާ ދިމާލަށް ދިއުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭކަށް ނެތޭ. ވަރަށް މާލެއަކީ ފެންބޮޑުވާ މައްސަލަ ދިމާވާ ތަނަކަށް ވާތީވެ، އެ މައްސަލަ ހައްލުކުރެވޭނެ ގޮތަށް ރަނގަޅަށް ސަރވޭ ކޮށްގެން، ޑިޒައިން ކޮށްގެން ނޫނިއްޔާ. އެހެންވީމަ ޑިޒައިން ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރުގަ މުހިއްމު މަގުތަކެއް ހެދުމުގެ މަސައްކަތް ކުރިއަށް ދާނީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިހާރު މާލެ ކިތަންމެ ވަރަކަށް ވާރޭ ވެހުނު ކަމުގަ ވީނަމަވެސް، ކުރިން ފެންބޮޑުވާ ވަރަކަށް ފެންބޮޑެއް ނުވާނެ. އެއީ ސަރުކާރުން މިހާރު މޯބައިލް ޕަމްޕުތަކެއް ވެސް ގެނެސްގެން، އަދި މާލޭގެ ހުޅަނގު ފަރާތުގަ އެ ބަދަލުތަކެއް ގެނެސްގެން އިތުރު ސްޓޯމް ވޯޓާ ސިސްޓަމްތަކެއް ލައިގެން އަޅުގަނޑު މި މައްސަލަ ހައްލުކުރުމަށް ވަގުތީ ހައްލެއް ހޯދާފަ މިވަނީ. އެހެނަސް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑު މިދަނީ ކުރަމުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ރިޔާޒް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަދި އަޅުގަނޑު މި ސުވާލަކީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ތާ އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ ތިމަރަފުށީ ރައްޔިތުންގެ ބޯހިޔާވަހިކަމަށްޓަކާ 100 ހައުސިން ޔުނިޓް އަޅާދެއްވާނެ ކަމުގެ ވައުދު ވަނީ ވެފަ. ކޮބާތޯ މި މަސައްކަތް ކުރިއަށްދާނެ ޕްލޭން އޮތީ ރޭވިފަތޯ، ކިހާތާކު ފެށޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެން ސަރުކާރުގެ ބޯހިޔާވަހިކަމަކީ އެންމެ މުހިއްމު ސިޔާސަތު، އެކަމަށްޓަކާ މަސައްކަތް ކުރަމުންދަނީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަންޖެހޭ ސަރުކާރުން އިމާރާތްކޮށްފަ ބޯހިޔާވަހިކަން ދިނުމަކީ ހަމައެކަނި އެކަން ކުރަން އޮންނަ ގޮތެއް، އޮންނަން ޖެހޭ ގޮތެއް ނޫންކަން. ޕްރައިވެޓް ސެކްޓާ އިންވޯލްވް ކުރުމާ، ބެންކުތައް އިންވޯލްވް ކުރުމާ، ސަރުކާރުން އެހީތެރިވެ ދީގެން ޕްރައިވެޓް ސެކްޓާއިން އެކަން އިމާރާތް ކުރުމާ، މިކަންތައްތަކެއް ވެސް ކުރަން ޖެހޭނެ ކަމެއްކަން. އެހެންވެ ސަރުކާރުން މިހާރު މަސައްކަތް މި ކުރަމުން ގެންދަނީ އެ އެކި މޮޑެލްތަކުގަ ހައުސިން އެޅޭނެ ދިމަދިމާލަށް ބަލާފަ އެކަން ކުރިއަށް ގެންދަނީ. އޭގެ ތެރެއިން ދަންނަވާ ކަމުގަ ވާނަމަ، މިސާލަކަށް އެމީހެއްގެ އަމިއްލަ ގޯތީގަ އިމާރާތް ކުރާ ކަމުގަ ވާނަމަ، އެ އިކުއިޓީ އެހީތެރިކަން ދިނުން. ނޫނީ މިސާލަކަށް ދާލް ކުޑަހުވަދޫގަ އަޅާ، އެބަ އަޅާ 150 ވަރަކަށް ހައުސިން ޔުނިޓް މަސައްކަތް. މިސާލަކަށް އެތަނުން ބޯހިޔާކަމެއް ނެތް ފަރާތަކުން ތަނެއް ގަންނަ ކަމަށް ވެއްޖެއްޔާ ސަރުކާރުން އޭނަ ނަގާ ލޯނަށް އިކުއިޓީގެ އެހީތެރިކަމެއް ދިނުން. އެހެންވީމަ، އެކަހަލަ ތަފާތު މޮޑެލްތަކުގެ ތެރެއިން ރައްޔިތުންނަށް ބޯހިޔާކަމުގެ އެހީތެރިކަން ދިނުމަކީ ސަރުކާރުގެ ސިޔާސަތު. އެހެންވީމަ، ތިމަރަފުށީ ކޭސް އަޅުގަނޑު ސްޕެސިފިކަލީ ބަލާލަން ޖެހޭނެ. އެހެންނަމަވެސް، އެގޮތަށް އިމާރާތްކޮށްގެން ކުރިއަށް ގެންދެވޭ ރަށްރަށަށް އަޅުގަނޑުމެން އެކަހަލަ ފުރުސަތު ފޯރުކޮށްދޭނެ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، ނިމިދިޔަ ސަރުކާރުން ހިންގި ކުޑަރަށެއް ބޮޑުރަށެއް ނުބަލާ ފެނާ ނަރުދަމާ ޕްރޮޖެކްޓްގެ ދަށުން ކިތައް ރަށުގެ ނަރުދަމާއާ ފެނާ ނިންމިތޯ؟ އަދި މިހާރު މި ސަރުކާރު ކިތައް ރަށުގެ ފެނާ ނަރުދަމާ މަސައްކަތް ކުރިއަށް ގެންދޭތޯ؟ 2028 ވަނަ އަހަރު އަންނައިރު ދިވެހިރާއްޖޭގެ ފެނާ ނަރުދަމާގެ ޚިދުމަތް ނުލިބޭ ކިތައް ރަށް އޮންނާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑަކަށް ހިއެއްނުވޭ ގާނޫނު އަސާސީގެ ކުޑަރަށެއް ބޮޑުރަށެއް ތަފާތު ކުރާހެންނެއް އަސާސީ ހިދުމަތް ފޯރުކޮށްދިނުމަށް. އެހެންވީމަ، އަސާސީ ހިދުމަތް ފޯރުކޮށްދޭން ޖެހޭ ދިވެހިން ދިރިއުޅޭ ކޮންމެ ރަށެއްގެ. ފެނާ ނަރުދަމާއަކީ އަސާސީ ހިދުމަތަކަށް ވާތީ އެކަން ކޮށްދޭން ޖެހޭ. ދެން ކުރީ ސަރުކާރު، މި ސަރުކާރު އެހެން ކިޔާކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން. އެހެންނަމަވެސް، މި އިންޑިއާ ސަރުކާރުގެ އެހީގަ އެލްއޯސީގެ ދަށުން ގެންދިޔަ މަޝްރޫއުގެ ދަށުން ވަރަށް ގިނަ ރަށެއްގަ އެ މަޝްރޫއު ހިންގިފަ ވަނީ. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް އެ ހިދުމަތް ނުދެވި ހުރީ 40އަކަށް ރަށުގަ. އެހެންވީމަ، ސަރުކާރުން މަސައްކަތް ކުރަނީ 2028 އަންނަން ވާއިރަށް މި ހުރިހާ ރަށެއްގެވެސް މި އަސާސީ ހިދުމަތް ގާއިމްކޮށް ނިމުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިއަދުގެ މި ސުވާލަށް މިހާރު ވަގުތު ހަމަވީ. ދެން އަޅުގަނޑު ދާނެ މިއަދުގެ ތިންވަނަ ސުވާލަށް. 5.3، މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރު، މިނިސްޓަރ އޮފް އިންފްރާސްޓްރަކްޗަރ، ހައުސިން އެންޑް އާބަން ޑިވެލޮޕްމަންޓް އަބްދުލް މުއްތަލިބާ ކުރައްވާ ސުވާލު، ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ރައީސް. މިނިސްޓަރ ދެންމެ ނިންމާލި ހިސާބުން އަޅުގަނޑު ކުޑަ ރަށެއް، ބޮޑު ރަށެއް، ވަކި އަތޮޅެއް، ހައްދުންމައްޗެއް ތަފާތެއް ނެތި ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމު ކުރުމަކީ ގާނޫނު އަސާސީން މަތިކޮށްފައިވާ ޒިންމާއަކަށް ވީ ހިނދު، ލާމު ހިތަދޫ އަދި ކުނަހަންދޫ ވިޔަސް، ކީއްވެގެން މި މަސައްކަތް ފަށާ ނިމޭނެ ތާރީހަކީ ކޮބާތޯ؟ އެ މަސައްކަތް ހަމަ ހުއްޓިފަ އޮތީ އިނގޭތޯ؟ އެއީ ސުވާލަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރަށް ޖަވާބު ދެއްވުމަށް 9 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. މިނިސްޓަރު 9 މިނިޓުގެ ފުރުސަތެއް ބުރަ ކޮންމެހެން 9 މިނިޓު ވާކަށް ނުޖެހޭ. އިއްޒަތްތެރި ވަޒީރު ކުރިޔަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މެމްބަރު ސުވާލު ކުރެއްވީ ހިތަދޫގެ ފެނާ ނަރުދަމާ ނިޒާމުގެ ވާހަކަ. މި މަޝްރޫއަކީ 29 ޑިސެމްބަރު 2021 ވަނަ އަހަރު މާކެޓެކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ކުންފުންޏަކާ ހަވާލު ކުރެވި، 26 ޖެނުއަރީ 2022ގަ މޮބިލައިޒް ކުރެވުނު މަޝްރޫއެއް. އެ މަޝްރޫއު އޭރުގަ އެ ކުންފުންޏާ ހަވާލު ކުރެވިފައި އޮތީ 70 މިލިއަން ރުފިޔާއަށް. އެހެންނަމަވެސް، މާކެޓެކް މޯލްޑިވްސުން ސަރުކާރުން ދޭންޖެހޭ އެއްވެސް ފައިސާއެއް ނެތި މަސައްކަތް ކުރިއަށް ނުގެންދާތީވެ، އަދި ކުރިއަށް ގެންދަން އެތައް ފުރުސަތުތަކެއް ދީ، ގާތްގަނޑަކަށް 2 އަހަރެއްހާ މުއްދަތު ދެވިގެން ވެސް އެ މަޝްރޫއު ކުރިއަށް ނުގެންދާތީ، މިހާރު އެ މަޝްރޫއު ވަނީ ޓާމިނޭޓް ކުރެވިފަ. ޓާމިނޭޓް ކޮށްފަ އަޅުގަނޑުމެންނަށް އޭރު ލިބިފައި ޕްރޮޕޯސަލް ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން އެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަލްޓެކް މޯލްޑިވްސުން ހުށަހަޅާފައި ޕްރޮޕޯސަލްގެ ތެރެއަށް މި ހިތަދޫ ހިމަނައިގެން އަޅުގަނޑު ސޮއިކޮށްފަ ވަނީ 1 އޭޕްރީލް 2026ގަ. ކޮންޓްރެކްޓަރ މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ މިދެންނެވި ގޮތަށް ފައިނޭންސް ރައިޒް ކުރުމަށް. ދެން ސަރުކާރުން ކޮންޓްރެކްޓަރަށް އެހީތެރިވެގެން، އެހީތެރިވެދީގެން ވެސް އެ ފައިނޭންސް ވީހާވެސް އަވަހަކަށް ހޯދަ ދިނުމަކީ ސަރުކާރުން ކުރަމުން ގެންދާ މަސައްކަތް. ހަގީގަތުގަ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިހެން އަޅުގަނޑު މި ޕްރޮޕޯސަލް ތެރެއަށް މި ޕްރޮޖެކްޓްތައް ޕްރޮޕޯސަލް ހުށަހެޅި ކުންފުންޏަށް މި މަސައްކަތް ހަވާލުކުރި އެއް ސަބަބަކީ އެ ކުންފުންޏަކީ ރާއްޖޭގެ ފެނާ ނަރުދަމާ މަސައްކަތް އެންމެ ރަނގަޅަށް ކުރާ އެއް ކުންފުންޏަށް ވާތީވެ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދަނީ ކޮންޓްރެކްޓަރާ އެއްކޮށް ވީހާވެސް އަވަހަކަށް ފައިނޭންސް ހަމަޖައްސައިގެން މަސައްކަތް ފެށުމަށްޓަކާ. އަޅުގަނޑުގެ ހަމަ ކުރިންވެސް ދަންނަވާލިހެން ޓާގެޓަކީ މި މަސައްކަތް ފަށާ އެންމެ ލަސްވެގެން 2027 ވަނަ އަހަރުގެ ނިޔަލަށް މި މަސައްކަތް ނިންމުމަށް. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް ފައިނޭންސް ރައިޒް ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތަށް އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް މި ނަގަނީ. އެކަން ވީހާވެސް އަވަސް ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. މިދެންނެވި ގޮތަށް ކުރިން އެސްއޯއީތަކަށް ދީފަ ހުރި މަޝްރޫއުތައް އަޅުގަނޑުމެން ޓާމިނޭޓް ކުރިން، ޓާމިނޭޓް ކޮށްފަ އަޅުގަނޑު އެމްޑަބްލިއުއެސްސީ ހަވާލު ކުރި. އެހެންނަމަވެސް މި ޕްރައިވެޓް ސެކްޓާއަށް ދީފަ ހުރި މަޝްރޫއުތަކަށް ވާތީ އަޅުގަނޑު ބެލީ ޕްރައިވެޓް ސެކްޓާއަށް ފުރުސަތު ދީގެން ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތް ފަށާން ކުރިއަށް ގެންދެވޭނެ ގޮތެއް ވޭތޯ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް 2 އަހަރު ދުވަހުގެ ފުރުސަތެއް ދީގެން ވެސް އެ މަސައްކަތް ކުރިއަށް ނުގެންދިޔާމަ އަޅުގަނޑުމެން ޓާމިނޭޓް ކޮށްފަ މިހާރު އެހެން ފަރާތަކާ ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. މިނިސްޓަރު ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރާ ކުރެއްވި ސުވާލާ ގުޅިގެން، ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުން އިތުރު ސުވާލު ކުރުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު، މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝާކިރަށް. ޝުކުރިއްޔާ ރައީސް. މިނިސްޓަރ ވަރަށް ތަފްސީލުކޮށް ފާހަގަކޮށްލަ ދެއްވާފި. މިހާރު މި ކޮންމެ ގޮތެއް ވިޔަސް މި މަސައްކަތް ނުހިނގާތީވެ މި އުޅެނީ. ފައިސާ ނެތިގެންތޯ، މި ކިހިނެއް ވެގެންތޯ؟ މިހާރު އަޅުގަނޑު ބަލާލިއިރު 5 ޖުލައި، މި އަހަރުގެ 5 ޖުލައިގެ އެބަ މިނިސްޓްރީން މި އަތޮޅު ކައުންސިލަށް ސިޓީއެއް ފޮނުވާފަ، މި މެއިލްއެއް ފޮނުވާފަ، އެ މެއިލްގެ އެބަ ބުނޭ މި ކޮންޓްރެކްޓާ ކޮންމެސް ޑޮކިއުމަންޓެއް ނެތިގެނޭ ފައިސާ ނުލިބިގެނޭ. ކޮންޓްރެކްޓާ މި ބުނަނީ ފައިސާއެއް ނުލިބެނީހޭ މަސައްކަތެއް ނުކުރެވޭނެ. ދެން ފައިސާ ނެތީމަ މަސައްކަތް މީގެ ޒިންމާ ނަގަނީ ކޮން ފަރާތަކުންތޯ؟ މި ކޮން ބައެއްތޯ މީގެ ޒިންމާ ނަގަނީ؟ ކޮން މިނިސްޓްރީއަކުންތޯ؟ މި މުއައްސަސާތަކު ތެރޭގަ މީތި ތާށިވެފަ އޮތީމަ ރައްޔިތުންނަށް ލިބެންޖެހޭ ހިދުމަތް، މި އަސާސީ ހިދުމަތުގެ ވާހަކަ މި ދައްކަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑަށް ހީވަނީ ލާމް ހިތަދޫގެ ފެނާ ނަރުދަމާގެ ނިޒާމުގެ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އޭގަ އަޅުގަނޑު ދަންނަވައިފިން އެ ޕްރައިވެޓް ކޮންޓްރެކްޓަރއަށް މާކެޓެކް މޯލްޑިވްސްއަށް ދޭންޖެހޭ ފައިސާއެއް ނެތޭ ސަރުކާރަކުންނެއް. އެ ކުންފުނީގެ ޓާމިނޭޓް ކޮށްފަ އަޅުގަނޑުމެން މިހާރު އެ ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން އަލްޓެކް މޯލްޑިވްސްއާ ހަވާލުކޮށްފަ އެ ކުންފުނިން އަދި މޮބިލައިޒެއް ނުކުރޭ. އެ ކޮންމެ ފައިސާ ނުދީގެނެއް ނޫން. އެ ކުންފުނިން ހުށަހަޅާފަ އޮތީ އެ ކުންފުނި އަމިއްލައަށް ފައިސާ ހޯދައިގެން މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެހެންވީމަ އަދި އަޅުގަނޑު މި ދެންނެވި ފައިސާ ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުންފުނިން ކުރާއިރު ސަރުކާރުން ވެސް ވެދެވެން އޮތް އެހީތެރިކަމެއް ވެދީގެން ކުރިއަށް ގެންދިއުމަށޭ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ވަޒީރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު މި ދެ ސުވާލެއް އޮތް. ފުރަތަމަ ސުވާލަކީ، ފޭދޫގެ މި ސަރުކާރުން މި ބަނދަރުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. ދެން ހަމަ ވަރަށް ހަލުވި ސްޕީޑުގަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރިއަށް ދާކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން. އެހެންނަމަވެސް މި ރައްޔިތުން އެބަ އެދޭ ފޭދޫގެ މި ބަނދަރަށް ރާޅު ބާނިތައް ވަންނާތީވެ ނެރު މި އެ ރާޅުތައް ކާރިސާތަކުން ހިމާޔަތްވާ ގޮތަށް ނެރު ބައްޓަން ކޮށްދިނުމަށް ހަދާދިނުމަށް މިފަހަރު ބަނދަރު ހަދާއިރު. ދެވަނަ ސުވާލަކީ، މި މިދިޔަ ސަރުކާރުގެ އެތައް ބައިވަރު ޕްރޮޖެކްޓްތަކެއް ދޫކޮށްފަ ވާއިރު، އެ ޕްރޮޖެކްޓްތަކުގެ ފައިސާ ސަރުކާރު ނިމުނު ދައުލަތުގެ ހުރިތޯ؟ އެވަރަށް ދެވޭ ވަރަށް ޕްރޮޖެކްޓްތައް ހިންގޭ ވަރަށް. އެ މި ސުވާލު މި ކުރަން ޖެހުނީ މިބޭފުޅުން އެކަހަލަ ސުވާލު ކުރައްވާތީވެ، އެ ޕްރޮޖެކްޓްތައް ނުހިނގަނީ ކީއްވެގެންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފޭދޫ ބަނދަރު ހެދުމުގެ މަޝްރޫޢު އަޅުގަނޑުމެން އެމްޓީސީސީ މިހާރު ވަރަށް ބާރަށް ކުރިއަށް އެބަ ގެންދޭ. އަޅުގަނޑުގެ އެދުމަކީ ސްކޯޕަށް ބަދަލު ގެނައުމަށްޓަކާ މި މަސައްކަތް ހުއްޓުވާ ނުލުން. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ދިމާވާ ކަމެއް މަސައްކަތް ވަކި ހިސާބަށް ދާތަނުން ރައްޔިތުން ވަކި ގޮތަކަށް ބޭނުންވެގެން މަސައްކަތް ހުއްޓާން ޖެހުނީމަ ހަގީގަތުގަ ކުންފުންޏަށްވެސް، ސަރުކާރަށްވެސް، އަދި އެ ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމަށް ވެސް ވަރަށް ބޮޑު ދަތިތަކާ ކުރިމަތިވޭ. އެހެންވީމަ، އިތުރު ބަދަލުތަކަށް ރިކުއެސްޓް ނުކުރެވުމަކީ މަޝްރޫޢުތައް ކުރިއަށް ގެންގޮސް ނިންމާލުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. ދެން ދެވަނަ ފާހަގަކުރެއްވީ، ފައިސާ ހުރެގެންތޯ މަޝްރޫޢުތައް ސޮއިކޮށްފަ ހުރީ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ 2024 ވަނަ އަހަރުގެ ބަޖެޓް 2023 ވަނަ އަހަރު ނިމުނުއިރުގެ އޭރުގެ ރައްޔިތުންގެ އިއްޒަތްތެރި މަޖިލީހުން ނިންމަވާފަ އޮތްއިރުގަ ބައެއް ޕްރޮޖެކްޓްތަކަށް ހިމަނާފަ ހުރީ 1 ލައްކަ ރުފިޔާ، 2 ލައްކަ ރުފިޔާ. އެއީކީ އެ ބަޖެޓް ތެރެއިން ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ހައްދަވާ ދެއްވާފައި ބަޖެޓެއް ނޫން. އެހެންވީމަ އެކަމުގެ ދަތިކަން އަޅުގަނޑުމެން 2024 ވަނަ އަހަރު ދިމާވި. އެއާއެއްކޮށް އެ މަޝްރޫޢުތައް ގިނަކަމުން އަޅުގަނޑުމެންނަށް މި ފަހުން ޕްރޮގްރާމް ބަޖެޓު އެ ސަރުކާރުން ހަރަދު ކުރާ ގޮތް ބަދަލުވެސް ކުރަން ޖެހުނީ. އެހެންވީމަ، ސަރުކާރުގެ ސިޔާސަތަކީ ކުރިން ފަށާފަ ހުރި މަޝްރޫޢުތައްވެސް، މި ސަރުކާރު ސިޔާސަތުގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތައްވެސް ކުރިއަށް ގެންދިއުން. އެހެންވީމަ އެކަމަށްޓަކާ ކުރިއަށް ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑު ކުރިއަށް ގެންދަނީ. އޭގެ ދިމާވާ ދަތިތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ސޯދިގަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ބޯފެން މި ލިބެނީ ފެނަކައިގެ ފެން ޕްލާންޓުން. މި ފެން ޕްލާންޓަށް މައްސަލަ ޖެހި އަދި ފެން ދޫކެރާ އެޑަފަ އޮންނަ ތިބި ހޮޅިތަކި މައްސަލަ ޖެހި، ފެން ރައްކޯކެރާ ތާނގީތަކި މައްސަލަ ޖެހި، ސާފު ބޯފެން ގަވާއިދުން ނިލިބޭ، ވޭލެ ވޭލެ ކެޑުން ފެނުގެ ހިދުމަތް ކެނޑިފަ މި އޮންނަ. މިކަން ހައްލުވެ، ފެން ގަވާއިދުން ލިބޭ ފައްޓާނެ ކޭސާބަކިތޯ؟ ދެވަނަ ސުވާލަކީ، ހިތަދޫ އެޑާ ހައުސިން ޔުނިޓްގެ މަސައްކަތް ހުއްޓިފައިވޭ ކަމަށް މައުލޫމާތު ދޭ. މިކަން، މި މަސައްކަތް އަލުން ފެއްޓި، މި ފްލެޓްތައް، މި ހައުސިން ޔުނިޓްތައް ނިމި ރައްޔިތުންނަށް މި ހިދުމަތް، މި ޔުނިޓްތައް ދޭ ފައްޓާނެ ތާރީހެއް އެނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އައްޑޫ ބަހުން ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ޖަވާބު ދޭންވީ ހުވަދޫ ބަހުންތޯ؟ ހުވަދޫ ބަހުން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ސޯބެ އެ ބުނި ވާހަކަ ބުނަން އޮއްތޯ؟ މި ސަރުކާރުން އާހު އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްގެން މަޝްރޫޢުތަކަށް، ފެނުގެ ނިޒާމް ރަނގަޅުކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކެރަމުން މި އެންނު. އެގޮތުން މިކަލެ ހަ ބޯހޯލް އެތެރެން ފަހަ ބޯހޯލް މަސައްކަތް ނިމި. އެހެން ނަމަވެސް، އެ ފެނުގެ ދަތިކަން އޮތެ ވަރުން އެތަނުން އެކެއް ބޯހޯލެއް މަސައްކަތް މިކަލެ ފައްޓެން ކުރިޔަށް ގެންދަނީ. އެ ބޯހޯލުން ނަގަން ފެނުން މިކަލެ ހިދުމަތް ދެމުން މި ގެންނަ. ދެން އިއްޒަތްތެރި މެމްބަރު މިނިސްޓަރަކު، ސްޓޭޓް މިނިސްޓަރަކަށް ހުންނެވި ވޭލެ މަގެދު މަސައްކަތް ކުރިޔަށް އޮޑަ. އެވޭލެ ބޯތެ ފެނަކާން ބޮނެފައި އެތާ ހޮޅި އޮޑަ ނުޖެހެންނޭ ކަމަށް. އެގޮތަށް މިނިސްޓްރީން ނިންމައިގެން ހޮޅި ނޯޑައި މަސައްކަތް ނިންމައިފަ އޮއްތޯ. މިކަލެ މިޖެހެންނު އެތާ އޮޑައިފަ ހުއްޓި ހޮޅި ފަޑައިގެ އެބެންނޭ ކަމަށް ބިރަށްޓަކައި ވަކިން ހޮޅި އޮޑަން. އެހެން ހީވެންނު މެމްބަރުސް ކޮންމެސް ވަރަކަށް ޒިންމާ ނަގަން ޖެހެންނޭ ކަމެއް މިކަމަކު. އެހެން ސަރުކާރުން މަސައްކަތް މިކެރަންނު ވީހައިވެސް އަވަހަކަށް ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން އެ ފެނުގެ ނިޒާމުގެ މަސައްކަތް ހައްލުކޮޅުމަށްޓަކައި. ޝުކުރިއްޔާ އިއްޒަތްތެރި. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. ފުވައްމުލަކު ސިޓީގެ ބަނދަރުގެ މަސައްކަތް ބާރު ސްޕީޑުގަ ކުރިއަށް ނުގެންދެވިގެން އުޅެނީ ކީއްވެގެންތޯ؟ އަދި މި މަސައްކަތް އަވަސްކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުވައްމުލަކުގެ ބަނދަރުގެ މަޝްރޫއަކީ ކޮންޓްރެކްޓާ ފައިނޭންސް އުސޫލުން ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އަޅުގަނޑު ހަމަ ޔަގީންކަން ދޭ މަސައްކަތް ފެށުމަށްފަހުގަ ހުއްޓުމެއް ނެތި ކުރިއަށް ދާނެކަން. އެ މަސައްކަތް ހަވާލުކުރެވިފަ އޮތީ ރާއްޖޭގަ އޮތް ޕްރައިވެޓް ސެކްޓާގަ އެފަދަ މަސައްކަތް ކުރަން އެންމެ ގާބިލް އެއް ކުންފުންޏަށް. އެހެންވީމަ އިރާދަކުރެއްވިޔާމުން އެ މަސައްކަތް ފެށިގެން، ރަނގަޅަށް ފެށިގެން މިހާރު މޮބިލައިޒް ކޮށްފަ އޮތީ. ރަނގަޅަށް ފެށިގެން ކުރިއަށް ދާން ފެށީމަ ހަމަ އެ މާ ލަސްތަކެއް ނުވެ މަޝްރޫއު ކުރިއަށް ގެންގޮސް ނިންމާލެވޭނެ. އެހެން އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު މެމްބަރަށް ދޭން ބޭނުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާރު ފުރުސަތު މިއަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ދާއޫދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރަކްގެ ސުވާލުގެ ޖަވާބުގަ، އިއްޒަތްތެރި ވަޒީރު ވިދާޅުވީ މި ދޮންބޭސް ޕްރައިވެޓް ލިމިޓެޑުން ވަނީ ވަރަށް ބައިވަރު އެޑްވާންސް ފައިސާތަކެއް ނަގާފައި. އަދި އެ މަޝްރޫއު ކުރިއަށް ނުދިޔުމުގަ އެ ކުންފުނީގެ ހިއްސާ ވަރަށް ބޮޑަށް އޮތްކަމަށް އަދި މިދިޔަ ސަރުކާރުގެ ހިއްސާ އޮތްކަމަށް ވެސް ވިދާޅުވެއްޖެ. ދެން މިހާރު އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ރެއިންބޯ ކޮންސްޓްރަކްޝަންއާ އަލުން ހަވާލުވެގެން މަސައްކަތް ކުރިއަށް ދާއިރު، އެ މަސައްކަތް ޓައިމްލައިނާ އެއްގޮތަށް ނިންމާލެވޭނެތޯ؟ ދެވަނަ ސުވާލަކީ، 1000 ހައުސިން ޔުނިޓުގެ މަޝްރޫއުގެ ޑިޒައިނިންގެ މަސައްކަތް މިހާރު ކިހާ ހިސާބަކަށް ގޮއްސިތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. 400 ހައުސިން ޔުނިޓްގެ މަސައްކަތް މިހާރު ރެއިންބޯ ކޮންސްޓްރަކްޝަނާ ހަވާލު ކޮށްގެން މޮބިލައިޒް ވެސް ވެފަ ވަނީ. މެޓީރިއަލްސްތަކެއް ވެސް މި ހަފްތާ ތެރޭގަ އިތުރު މެޓީރިއަލްސް ގެންގޮސްގެން އެ މަސައްކަތް ބާރު ސްޕީޑު ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑުމެން އިއްޔެގަ ވެސް އެޗްޑީސީ މައުލޫމާތު ދެއްވާފައި އެބަ. އެހެން ސަރުކާރުގެ ސިޔާސަތަކީ ވީހާވެސް އަވަހަކަށް މަސައްކަތް ގެންގޮސް ނިންމާލުން. ދެން 2000 ހައުސިން ޔުނިޓްގެ މަސައްކަތުގަ ޑިޒައިން މަސައްކަތް ކުރިއަށް ދާއިރުގަ އޭގަ މި ގެންނަންޖެހޭ ބަދަލުތަކާ އަދި އެއާއެއްކޮށް ފައިނޭންސް އެބޭފުޅުން، މި ކޮންޓްރެކްޓަރ އެރޭންޖް ފައިނޭންސަކަށް ދާން ހުށަހަޅާފަ އޮތީމަ އެ ފައިނޭންސް އެރޭންޖް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ކުރިއަށް އެބަ ގެންދޭ. ދެން ވެސް އަޅުގަނޑު މި ސީދާ އަޅުގަނޑަކަށް މިވަގުތު ޔަގީންކޮށް ދަންނަވާކަށް ނޭނގެ ކިހާ ހިސާބެއްގަ ކަމެއް މަސައްކަތް ފެށޭނީ. އެހެންނަމަވެސް، 2023ގެ ކުރިން ފާހަގަކުރެވިފަ ހުރި އޭރު ހުށަހަޅާފަ ހުރި ބައެއް ލިޔެކިޔުންތައް، ފޯޖް ޑޮކިއުމަންޓްތައް އެޕްލައި ކޮށްގެން ބައެއް މީހުން ހުށަހަޅާފަވާ ކަމަށް. އެހެންވީމަ މިފަހަރު އަޅުގަނޑުމެންގެ ސަރުކާރުގަ މިކަން އެއްވެސް ވަރަކަށް ކޮރަޕްޝަންގެ ތެރެއިން މަގުފަހި ނުވާނެ ގޮތަށް މިކަން ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ކިހާ ވަރަކަށް ދެއްވޭނެތޯ؟ އެ އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެއްވެސް ސިޔާސީ މީހެއްގެ ނުފޫޒުން އެއްވެސް މީހަކަށް ފްލެޓެއް ލިބޭކަށްވެސް އަދި ނުލިބޭކަށްވެސް. އެހެންވީމަ އެ ޔަގީންކަން ކިހާ ވަރަކަށް ދެވޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ މި ފުރުސަތު ބޭނުންކޮށްލަން ބޭނުންވަނީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު މެސެޖެއް ދޭން. އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކު ދަންނަވަން ކެރޭ، ފައިސާ ދީގެންނެއް، މީހަކަށް ގުޅައިގެންނެއް ފްލެޓް ހޯދުމުގެ ފުރުސަތެއް ނޯންނާނެ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިހާރު ސްކޭމްތައް ހިންގަމުންދާ ވާހަކަ. އެ ސަރުކާރުގެ ވައި މަގާމުތަކުގަ ތިބި ފަރާތްތަކުން އެ މަގާމުގެ ނިވާފަށްގަނޑު ބޭނުންކޮށްގެން ރައްޔިތުންނަށް، ރައްޔިތުން އަތުން ފައިސާ ހޯދުމަށްޓަކާ މަސައްކަތްކޮށް، އޭގެ ތެރޭގަ ބައެއް އަޅުގަނޑު ޚަބަރަކުން ދެކުނީ ގާޒީން ވެސް އޭގެ ޖެހިފައި އޮތް ވާހަކަ. އަޅުގަނޑު ހަމަ ބޭނުން ދަންނަވާލަން، އެގޮތަށް ފައިސާ ދީގެންނެއް ފްލެޓެއް ގޯއްޗެއް ނުލިބޭނެ. އެހެންވެ ސްކޭމްތަކުގަ ޖެހިވަޑައި ނުގަންނަވާށޭ، އޮންނަ އުސޫލުގެ ތެރެއިން ކުރިއަށް ގެންދާނީ. ފައިސާ ދީގެން އެ ކަންތައްތައް ވާކަމުގަ ވާނަމަ އަޅުގަނޑުމެން މި އެޕްލިކޭޝަން ޕްރޮސެސް ހުޅުވާން ކުރިއަށް ގެންދިއުމުގެ ބޭނުމެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ހަމަ އާދޭހާއެކު މި ދަންނަވަނީ އެއްވެސް މީހަކު ފައިސާއެއް ހުށަހެޅިޔަކަސް، ފައިސާއަށް ފްލެޓް ދޭނަމޭ ނޫނީ ގޯތި ދޭނަމޭ ހުށަހެޅިޔަކަސް އޭގެ ޖެހިވަޑައި ނުގަންނަވާށޭ، އެ ނުލިބޭނެ. އެ ވަރަށް ގިނަ ފަރާތްތަކަށް އެ ލަނޑު ލިބިފަ ހުރީ މިހާރު. އެތައް ސަތޭކަ، އެތައް ލައްކައެއް ރުފިޔާ ކޮންމެ މީހަކު ހަރަދުކޮށްފަ، އެކަމަކު އޭގެ އެއްވެސް ފައިދާ ވެގެން ވެސް ނުވާނެ ކަމެއް ނޫން އެއީކީ. އެހެން ވެސް ފައިދާ ނުވޭ. ދެން އަޅުގަނޑުމެން މި ވެރިފިކޭޝަން މަސައްކަތް ކުރިއަށް ގެންދާއިރު މި ބަލަނީ މި ދެންނެވި ގޮތަށް އެ ރަށްރަށުން ވެސް އެ މައުލޫމާތު ހޯދާ، އަދި އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާމުން އެ ދާއިރާތަކުގެ މެމްބަރުންގެ ފަރާތުން ވެސް އެހީތެރިކަން ބޭނުންވާ ކަމެއް އޮތިއްޔާ، މެމްބަރުންގެ ފަރާތުން ވެސް އެހީތެރިކަން ހޯދައިގެން އެ ރަނގަޅު ސައްހަ މައުލޫމާތުތައް ބަލަމުން ގެންދާނަން. ހަމަ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން ދިމާވާނެ ޗެލެންޖަކީ މާލޭގަ އުޅުނު މުއްދަތު ކަންތައްތައް ސާފުކުރުން. އެހެންވީމަ އެކަމުގެ ތެރޭގައި ވެސް އަޅުގަނޑުމެންނަށް ސާފު ކުރެވެން އޮތް ކޮންމެ ގޮތަކަށް ސާފު ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަގީގަތުގަ މީތި ވަރަށް އުނދަގޫކޮށްފި ކަމުގަ ވާނަމަ މީތި ލިބެންޖެހޭ ބައެއް ފަރާތްތަކަށް ނުލިބި ހިނގައިދާނެ. އެހެންވީމަ އެ އެހާ އުނދަގޫ ނުކޮށް އަޅުގަނޑުމެންނަށް ވެރިފައި ކުރެވޭނެ ކަހަލަ މެކޭނިޒަމް ތެރެއަށް ގެންދެވޭތޯ، މެދުމިނެއްގަ ގެންދެވޭތޯ މަސައްކަތް ކޮށްފަ ވާނީ. އެހެންވީމަ އެދިގޮތުން އެފިޑެވިޓް ލިޔުމުގެ ފުރުސަތު ވެސް ދީފަ އޮތީ. އެހެންނަމަވެސް އޭތި އެބިއުސް ކޮށްފައި އިންކަން ފާހަގަ ކުރެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑު އެއްވެސް ފިޔަވަޅު އަޅާނެ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ އިންސާފުން އެއްކިބާވެގެން ތިބެގެން، ލިބޭ ފަރާތްތައް، ހައްގު ފަރާތްތަކަށް ލިބޭތޯ. އެގޮތުން ހަމަ އެޕްލިކޭޝަން ހުށަހެޅީމަވެސް އެ ޕޮއިންޓް ލިބޭ ވަރުވެސް އެމީހާ އެނގޭނެ ގޮތަށް އެ އޮތީވެސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، ނޫމަރާ ބިލެއްފަހީގެ ފެނާ ނަރުދަމާގެ މަސައްކަތް ވަޒީރު އެއްވެސް ވަރަކަށް ކުރިއަކަށް ނުދޭ. އެހެން މި މަސައްކަތު އަމަލީ މަސައްކަތް ފެށި، މަސައްކަތް ނިންމާލެވޭނީ ކިހާ ތާކުތޯ؟ ދެން ބިލެއްފެހި އެއާޕޯޓު ނިންމާލެވޭނެ ކަމަށް މިހާރު ވަޒީރުގެ އަންދާޒާ ތާރީހަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަނދާންވަނީ އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފައި ދެ މަޝްރޫއެއް އެއީ ފެނަކައިން ޓާމިނޭޓް ކޮށްފަ. ދެން އެމްޑަބްލިއުއެސްސީގެ މިހާރުގެ މެނޭޖްމަންޓުން ހަމަ ވަރަށް ބޮޑަށް އެއްބާރުލުން ދީގެން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރައްވާ ހުރިހާ ރަށެއްގެ މަސައްކަތް ފެށުމަށްޓަކާ. މި ވަރަށް ގިނަ ރަށުގެ މަސައްކަތް ފަށާވެސްފި. ދެން ދެ ރަށުގެ ކަންތައް އަޅުގަނޑު ވަކިން މި އެމްޑީއާ އެއްކޮށް ބަލާލާނަން ކިހިނެއްތޯ ލަސްވަނީ ކީއްވެގެންތޯ، ކިހިނެއްތޯ އަވަސް ކޮށްލެވޭނީ. ދެން ދެވަނަ ސުވާލު ކުރެއްވި ސުވާލުގެ ބިލެއްފެހީގެ ބިން ހިއްކުން މިވަގުތު ކުރިއަށް ގެންދަނީ ކަޓަރ ސަކްޝަން ޑްރެޖަރެއް ބޭނުންކޮށްގެން. އެހެންވީމަ އެ ވަގުތު ނަގާތީ އަވަސް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ބަލަން ހޮޕާ ސަކްޝަން ޑްރެޖަރެއް އެކޮޅަށް މޮބިލައިޒް ކުރެވޭނެ ގޮތެއް އޮތްތޯ. ކަޓަރ ސަކްޝަން ޑްރެޖެއް ވެއްޖެއްޔާ ކޮންމެ ގޮތެއްވިޔަސް ވަގުތު ނަގާނެ. އެހެންވީމަ އެ އަވަސް ކުރެވޭނެ ގޮތެއް ހަމަޖެހޭތޯ ބަލަން. އެމްޓީސީސީގަ އޮތީ އެންމެ 3000 ކިއުބިކް މީޓަރގެ ޑްރެޖަރެއް، ހޮޕާ ސަކްޝަން ޑްރެޖަރެއް. އެހެންވީމަ އޭގެން އަޅުގަނޑުމެންނަށް ބޭނުންވާ ހުރިހާ ތަނެއް ހިއްކޭނެ. އެހެން ބޭރުން މި ގެންނަ ޑްރެޖަރެއްގެ ތެރެއިން ޑްރެޖަރެއް ބޭނުން ކޮށްގެން އެކަން ކުރެވޭތޯ ބަލަމުންދަނީ. ހަމަ އެގޮތަށް ތުޅާދޫ ވެސް އޮތީ. އެހެންވީމަ އެއާޕޯޓު އަޅާ ތަންތަން ވެއްޖިއްޔާ އަވަހަށް ބިން ހިއްކޭނެ ގޮތެއް ހޯދޭތޯ ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާރު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދަށް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ކުރިނބީ ސުވާލު އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން. ވަޒީރު ހާޒިރު ނުކޮށް މި ކުރިނބީ ފެނާ ނަރުދަމާގެ މައުލޫމާތު އަޅުގަނޑަށް ލިބޭނެ ގޮތެއް އޮންނާނެތޯ؟ ކުރިނބީ ބަނދަރު މަސައްކަތް ހުއްޓުމުގެ ސަބަބުން ވަރަށް ބޮޑު ގެއްލުމެއް އެ ސަރަހައްދަށް އެބަވޭ މިހާރު ތިމާވެއްޓަށް. އެހެންވީމަ އަވަސް ކުރެވޭނެ އެއްވެސް ގޮތެއް އެބައޮތްތޯ؟ ނެއްލާދޫ ފެނާ ނަރުދަމާ އޮތީ ނިމިފަ މިހާރު. ކޮންޓްރެކްޓަރަކީ ވަރަށް ރަނގަޅު ކޮންޓްރެކްޓަރެއް. އަދިވެސް ރައްޔިތުންނަށް ހިދުމަތް ނުލިބި ލަސްވާތީ އެކަން އަވަސްކޮށްލެވޭނެ ގޮތެއް އޮތްތޯ؟ ވައިކަރަދޫ ބަނދަރުގެ މަސައްކަތަށް، މަރާމާތު މަސައްކަތަށް މީހުން އެރި ކައުންސިލް އިންތިހާބު ތެރޭގަ. އެހެންނަމަވެސް މިހާރު އެކަން އޮތީ ނިމިފަ. ބަނދަރުގެ މަސައްކަތް އަލުން ފެށޭނީ ކޮންއިރަކުތޯ؟ މަރާމާތުގެ ވާހަކަ އަޅުގަނޑު މިދެންނެވީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު އެންމެ ސުވާލެއް ނޫން ކަންނޭނގެ ބައިވަރު ސުވާލެއް. އަޅުގަނޑު ބައެއް ސުވާލުތައް ހަމަ މި ބޯމަތިން ދިޔައީ ވެސް. އޭގެ ތެރެއިން އަޅުގަނޑު ބައެއް، ފުރަތަމަ ކުރިނބީ ސުވާލަށް ޖަވާބު ދޭނަން. އެ އަޅުގަނޑުމެން އަޒްރޯވާޔަށް މިދެންނެވި ގޮތަށް ޕްރައިވެޓް ސެކްޓަރ ކޮންޓްރެކްޓަރަކާ ހަވާލުކޮށްފައި މަޝްރޫއެއް ކުރިއަށް ނުގޮސް އޮއްވާ މިހާރު ސެޓްލްމަންޓް އެގްރިމެންޓްގެ ދަށުން ވަގުތު ދީގެން އެބޭފުޅުން ފަހަރަކު ރަށެއް ނިންމަމުން އެ ގެންދަނީ. އެގޮތުން ދެ ރަށެއްގެ މަސައްކަތް ނިންމާފި. އިރާދަކުރެއްވިޔާމުން ކުރިނބީގެ މަސައްކަތް ވެސް މާ ލަސްތަކެއް ނުވެ ފެށިގެން ކުރިއަށް ދާނެ. ވަރަށް ބޮޑަށް ކުރިއަށް ގޮސްފައި މަޝްރޫއަކަށް ވާތީ އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ހަމަ އެ ކޮންޓްރެކްޓަރ ލައްވާ ނިންމުން. އިރާދަކުރެއްވިޔާ އެ އަޅުގަނޑުމެން ޕުޝް ކުރަމުން މި ގެންދަނީ ވީހާވެސް އަވަހަކަށް. އެ ފަރާތްތަކަށް ދޭން އޮތް ފައިސާއެއް ވެސް ހަމަ އެ ވީހާވެސް އަވަހަކަށް ދީގެން އެކަހަލަ ކޮންޓްރެކްޓްތައް ނިންމޭތޯ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ ދެން ވިދާޅުވި ބަނދަރުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިން. އަޅުގަނޑުމެންނަށް ބަނދަރުގެ މަސައްކަތް، ކީވޯލް މަސައްކަތް ނިންމާފަ ދެން ހުރި މަސައްކަތް ކުރިއަށް ޗެލެންޖަކަށް ދިމާވެފަ މިއޮތީ ހިލަ ލިބުމުގެ ދަތިކަމެއް. އެހެންވީމަ ހިލަ އަންނަން ފެށީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މަޝްރޫއުތައް ވަރަށް އަވަހަށް ނިންމާލެވޭނެ. އެހެންވީމަ އެމްޓީސީސީން އަޅުގަނޑުމެންނަށް އިއްޔެ ވެސް ހަމަ ޔަގީންކަން ދެއްވި މި މަސް ފަހުކޮޅުން ފެށިގެން އެބޭފުޅުންނަށް ހިލަ ގެނައުމުގެ ކަންތައްތައް ފަސޭހަވެގެން ދާނެ ކަމަށް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ބަލާނަން ވީހާވެސް އަވަސް ކުރެވޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިވަގުތު މަޖިލީހުގެ ތަޅުމުގެ ނިޒާމުގެ އެއްވެސް މައްސަލައެއް އޮތްކަމަކަށް ރިޔާސަތަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ނިއުޝާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ފެނާ ނަރުދަމާ މި ސަރުކާރުން އަލަށް ފެށީ ކިތައް ރަށުގަތޯ؟ މިހާތަނަށް ނިމިފަވަނީ ކިތައް ރަށުގަތޯ؟ އަދި ނުނިމި މަސައްކަތް ކުރިއަށްދަނީ ކިތައް ރަށުގަތޯ؟ އަދި އަލަށްވެސް ނުފަށާ ހުރީ ކިތައް ރަށުގަތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަރަށް ސްޕެސިފިކް ސްޓެޓިސްޓިކްސްތަކެއް ވާހަކަ ވިދާޅުވި. ދެން އަޅުގަނޑަށް އެ މައުލޫމާތުތައް ހޯދާލާފަ އެ ޖަވާބު ދެވޭނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑުގެ ސުވާލަކީ، ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރުން ކުޑަހުވަދޫގެ ބޯހިޔާވަހިކަމުގެ އެއްވެސް މަސައްކަތެއް ކޮށްދީފައި ނުވިނަމަވެސް، މި ސަރުކާރުން ކުޑަހުވަދޫގެ ގާތްގަނޑަކަށް 173 މި ގޭގެ މަޝްރޫއު އެބަދޭ ކުރިއަށް. އެއީ ލޯނާ އަދި މި ހައުސިން ޕްރޮޖެކްޓް ދަށުން. އަޅުގަނޑުގެ ސުވާލަކީ، މި ތަންތަން ގާއިމްކުރާ ކުޑަހުވަދޫގެ ހިއްކި ބިމުގެ ބޭނުންވާ ފެނާ ނަރުދަމާ ކަރަންޓުގެ ނިޒާމް ގާއިމް ކުރެވޭނީ ކޮންއިރަކުންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވައިފިން، ނިޒާމީ ނުކުތާއަކީ މަޖިލީހުގެ ތަޅުމުގެ ނިޒާމް ގެއްލިގެންދާ ހާލަތުގަ އިއްޒަތްތެރި މެމްބަރު ނަންގަވާ އެއްޗެއް. އެ ފުރުސަތުގަ އެއީ ނިޒާމީ މައްސަލައެއް ކަމަށް މަޖިލީހުގެ ރިޔާސަތަށް ފެނިއްޖިއްޔާ އެ ފުރުސަތު އަރުވަން ޖެހެނީ. އަޅުގަނޑު މި ދަންނަވަނީ މިވަގުތު މި މަޖިލީހުގެ ތަޅުމުގަ ނިޒާމުން ބޭރުގަ އެއްވެސް ކަމެއް ނުހިނގައޭ. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު ސުވާލަށް ޖަވާބު ދެއްވުމަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކުޑަހުވަދޫއަކީ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ ތެރެއިން އެންމެ މި ގިނަ މަޝްރޫއުތަކެއް ހިންގޭ އެއް ރަށްކަންނޭނގެ. އެގޮތުން ދަންނަވާކަމަށް ވަންޏާމުން އެ ވިދާޅުވާ މި ހައުސިން މަޝްރޫއުތައް ހިންގާ އަދި ރައްޔިތުންގެ ވެސް އެ ގޯތިތައް އިމާރާތްކުރާ ހިއްކި ސަރަހައްދުގެ ފެނާ ނަރުދަމާ ގާއިމްކުރުމަށްޓަކާ އާރްޑީސީއާ ހަވާލުކޮށްގެން އާރްޑީސީން ޑިޒައިން މަސައްކަތް އެބަ ކުރިއަށް ގެންދޭ. ޑިޒައިން ފައިނަލް ވިހާ އަވަހަކަށް މަސައްކަތް ފެށޭނެ ކަމަށް އެބޭފުޅުން އަންގާފަ އޮތީ. ދެން ކަރަންޓަކީ ސީދާ އަޅުގަނޑުގެ މެންޑޭޓް ތެރޭ ހިނގޭ ކަމަކަށް ނުވާތީ އަޅުގަނޑު ސީދާ އެ ޖަވާބެއް ދަންނަވަން ދަތި. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީން އެކަމުގެ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާކަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ ރައީސް. ގުޅިފަޅުން ދޫކޮށްފައިވާ ގޯތިތައް ހަވާލު ކުރުމަށް އަވަސް ކުރުމަށްޓަކާ އެތަނަށް ބަހެއް ގެންގޮސްގެން އެ މަސައްކަތް އަވަސް ކުރާނެ ކަމަށް ޑިސެމްބަރު 29، 2025ގަ ވަޒީރު ވަނީ ވިދާޅުވެފަ. މިއަދާ ހަމައަށް ވެސް ގުޅިފަޅުން ގޯތި ލިބުނު މީހުންނަށް މި ކަމެއް ވެފަކާއެއް ނެތް. ދެން މިހާރު ދެވަނަ ސުވާލަކީ ފްލެޓް ސްކީމްތަކަށް ކުރިމަތިލި މީހުންގެ ތަފާސް ހިސާބު ހާމަ ކުރައްވާނަންތޯ، އެ މައުލޫމާތު ދެއްވާނަންތޯ؟ ތިންވަނަ ސުވާލަކީ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރަން މާލޭ މަގުފުޅާކޮށްގެން މި ވެހިކަލް ކޮންޖެޝަނަށް ހައްލެއް އަންނާނެ ކަމަށް. ގަލޮޅު އުތުރު މެމްބަރު ގަބޫލެއް ނުކުރޭ މި ކަމެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފުރަތަމަ ސުވާލަކީ، އަޅުގަނޑުމެން ބަހެއް ގެންގޮސްގެން ހަމަ އެ މަސައްކަތް ފެށިން. އެހެންނަމަވެސް ވަރަށް މަދު ބަޔަކު އަޅުގަނޑުމެން އެޕޮއިންޓްމަންޓް ހަމަޖައްސައިގެން ކުރިއަށް ދަނީ. އެގޮތަށް ހެދީމަ މިހާރު އަޅުގަނޑުމެން ނިންމާފަ އޮތީ 3500 ފަރާތަކަށް ކޮންމެ ދުވަހަކު ހަތަރު ފަސް އެތި ހަވާލުކުރާ ކަމަށް ވެއްޖިއްޔާމުން އެއީކީއެއް މި އަވަހަކަށް ނިމޭނެ ކަމެއް ނޫން. އެހެންވީމަ ޑިޖިޓަލީ އަޅުގަނޑުމެން މި އެލްޔޫޕީ ވެސް ލާފަ، މިހާރުގެ އެގްޒެކްޓް އެތަން އޮތްގޮތުގެ މެޕެއް ވެސް ލާފަ، އަޅުގަނޑުމެން އެ ފަރާތްތަކަށް ޑިޖިޓަލީ އޭތި ހަވާލު ކުރެވޭ ގޮތެއް މި ހަދަނީ. އެ ހަވާލުވުމަށް ފަހުގަ ދެން އޮންނަ ފެރީ ނިޒާމުގެ ތެރެއިން އެބޭފުޅުން ގޮސް އެބޭފުޅުންގެ ގޯތި ހަމަ ބައްލަވާފަ، އެ ވެބްސައިޓުން ބަލާފަ، އެ ގޯތި އޮތްތަނަށް ގޮއްސަ އެ ކުރަންވާ ކަމެއް ގަސް އިންދަންޏާ ގަސް އިންދަންވީ، ވަށާ ފާރާނުގެ ހުއްދަ އިރާދަކުރެއްވިޔާ އެޗްޑީސީ މެދުވެރިކޮށް ދެވޭނެ ގޮތެއް ހަމަޖައްސަދޭނެ. އެހެންވީމަ މި ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ހަވާލު ކުރެވުނު ހުރިހާ ގޯތިތަކެއް މިދެންނެވި އުސޫލުން ހަވާލު ކޮށްދޭނަން. ދެން ތި ވިދާޅުވީ މާލޭގެ މަގުތައް ފުޅާކުރާ ވާހަކަ. އަޅުގަނޑު ދަންނަވަން ފްލެޓްސް، ދެވިދާނެ ފްލެޓް ސްކީމްގެ ވާހަކަ. އޭގެ ތަފާސް ހިސާބުތައް ވާނީ އިއުލާން ކޮށްފަ. އޭގަ މި ކޮންމެ ކެޓަގަރީ، މި ދެންނެވި ގޮތަށް ފްލެޓަށް ކިހާވަރެއްތޯ އެޕްލައި ކޮށްފަ ހުރީ، ގޯއްޗަށް ކިހާވަރެއްތޯ އެޕްލައި ކޮށްފަ ހުރީ އަޅުގަނޑުމެން ވާނީ އިއުލާން ކޮށްފަ. ދެން އޭގަ ކިހާ ވަރަކަށްތޯ ބްރޭކްޑައުން ދޭނީ، ދެން އަޅުގަނޑު އެ މެމްބަރާ ވާހަކަ ދައްކާލަން ޖެހޭނީ ކިހާ ވަރެއްގެ ތަފްސީލެއްތޯ ބޭނުންވެގެން ތި އުޅުއްވަނީ. ދެން ފުޅާވާ ވާހަކަ އަޅުގަނޑު ދައްކާލަން ބޭނުންވޭ. ތިބެ އަޅުގަނޑަށް ހީވަނީ ގަލޮޅު އުތުރު ދާއިރާ މެމްބަރު އެބަ ޖެހޭހެން އެންމެ ކާރޫބާރޫ ބޮޑު ވަގުތުގަ ބާޒާރު މައްޗަށް ސައިކަލްގަ ވަޑައިގަންނަވަން. ކިހާ ވަރެއްތޯ ފަސޭހަވޭތޯ ނުވޭތޯ ބައްލަވާލައްވަން. ފަސޭހަ ނުވާކަމަށް ވެއްޖިއްޔާމު ދެން އަޅުގަނޑު މާލޭ މަގުހެދުމުގެ މަސައްކަތް ހުއްޓާލަން ކަންނޭ ޖެހޭނެ ދެއްތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އާދެ، އަޅުގަނޑު ޝުކުރު ދަންނަވަން އިނގޭތޯ މާލޭގެ މަގުތައް ހަމަ ފުޅާވެ ދިޔުން އެއީ މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް ވެގެންދާނެ ކަމެއް. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު ރަށްރަށުގަ އަޅުގަނޑުމެން ދާއިރާގަ ވެސް ހިންމަފުށީގެ ބަނދަރާ، ބަނދަރު ކައިރި މަގު އެއީ ރައްޔިތުން ވަރަށް ބޮޑަށް ހަދަން ބޭނުންވާ މަގެއް. އެހެންވީމަ އެ މަގު ކިހާ ތާކު ފެށިގެން ދާނެތޯ ދޯ. ހަމަ އެގޮތަށް ހުރާގަ ވެސް ބަނދަރު ނިމިގެން ދިޔުމުން ދެން ހަމަ އެ ބަނދަރާ ޖެހިގެން އޮންނަ މަގު ހެދުން އެއީ ވަރަށް އިސްކަމެއް ދޭނެ ކަމެއް. އެހެމަ އެފަދަ މަޝްރޫއުތަކަށް މި ސަރުކާރުން ކިހާ ބޮޑު އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވިދާޅުވި ގޮތަށް ހަގީގަތުގަ އެންމެ މުހިއްމު މަގުތައް ހެއްދެވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދެއް. ދެން އޭގަ މިހާރު އަޅުގަނޑަށް ހީވަނީ މި އެ ދާއިރާތަކާ ވާހަކަ ދައްކައިގެން އެ ދާއިރާތަކުގަ ހުރި އެންމެ މުހިއްމު މަޝްރޫއުތައް ފާހަގަ ކުރައްވާފަ، އެ މަޝްރޫއުތަކަށް އިސްކަން ދެވޭ ކަހަލަ ގޮތެއްގަ ސަރުކާރުގެ މަސައްކަތްތައް ބިނާ ކުރެވިފަ މިވަނީ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑު ބަލާލަން ޖެހޭނީ މި ކައުންސިލްތަކުން އެ ދާއިރާތަކުން އިސްކަން ދީފަ ހުރި މަޝްރޫއުތަކުގެ ތެރޭގަ ކިހާ ވަރަކަށްތޯ ތި ވިދާޅުވި ކަންތައްތައް ހިމެނިފަ އޮތީ. ދެން އެ މެމްބަރާ ގުޅިގެން އަޅުގަނޑުމެން އެ ކުރަންޖެހޭ މަސައްކަތްތައް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝިފާޒް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. މި އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ ވަރަށް ހުރިހާ އިއްޒަތްތެރި މެމްބަރުގެ ވެސް ވަރަށް ބައިވަރު ސުވާލުތައް އެބަހުރި. ދެން އަޅުގަނޑު މި އެ ސުވާލުތަކާ އެކީގަ އަޅުގަނޑުގެ ސުވާލުގެ ކުރިއަށް ފާހަގަ އަޅުގަނޑަށްވާ ކަމެއްވީމަ ފާހަގަ ކޮށްލަން. ކުރީގެ ސަރުކާރުން މާބޮޑު ފައިސާގެ މި ބެލުމެއް ނެތި، ގައުމަށް ލިބޭ އާމްދަނީއަކަށް ބެލުމެއް ނެތި، އަދި ޕްރޮޖެކްޓުތަކަށްވެސް މާބޮޑަށް ޕްރޮޖެކްޓުތަކުގެ އެއްވެސް ކަހަލަ ފިއުޗާ ޕްލޭނެއް ހެދުމެއް ނެތި، ފަށާފަހުރި މަޝްރޫއުތަކުގެ ސަބަބުން އެބަ ދާއިރާގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ތަކުލީފެއް އުފުލަން ޖެހޭ. އެގޮތުން އަޅުގަނޑުގެ ދާއިރާގެ ހުޅުދުއްފާރުގެ މަގުގަ އޭބީސީ އެޅި އަދި މި ތާރު ނޭޅުމުގެ ސަބަބުން އާއްމުންނަށް ވަރަށް ބޮޑު ދަތިކަމަކާ ކުރިމަތިލާން ޖެހިފަ މި ވަނީ. މިނިސްޓާގެ މިކަމުގަ އަވަސް ހައްލެއް ހޯދާ ދިނުމަށް ކޮބާތޯ ޕްލޭނަކީ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމުން މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑުމެން ހަވާލުވިއިރުގަވެސް އެ ސަބް ކޮންޓްރެކްޓް ކޮށްފަ އޮތީ އޭބީސީ އެޅުމާ ތާރުއެޅުމުގެ މަސައްކަތް ޗައިނާ ހާބަރއަށް. ދެން އޭރުގަ މި ޗައިނާ ހާބަރއަށް ދޭންޖެހޭ ފައިސާގެ ފައިސާ ނުދެވި އޮތީމަ މަސައްކަތް އެ ހުއްޓިފަ އޮތީ. ދެން ފަހުން އަޅުގަނޑުމެން އައިސް ފައިސާ ދީގެން މަސައްކަތްތަކެއް ކުރިއަށް ގެންގޮއްސަ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން އަނެއްކާވެސް އެ މަސައްކަތް ހުއްޓިފަ. ދެން އެބޭފުޅުންނަށް ބާކީ ހުރި މަސައްކަތް ކުރުމަށްޓަކާ މި އެ ފައިސާގެ ތެރެއިން ބައެއް ދީގެން ވެސް އަދި އެބޭފުޅުން މޮބިލައިޒް ނުކޮށް މިވަނީ. އެހެންނަމަވެސް މަސައްކަތް ކުރަމުންދަނީ ސަރުކާރުން ވެސް ސަބް ކޮންޓްރެކްޓާ ގުޅިގެން ވެސް އެ ވީހާވެސް އަވަހަކަށް އެ މަސައްކަތް ނިންމާ ފޭބުމަށް. ވަރަށް ކުޑަ މަސައްކަތެއް އޮތީ ހުޅުދުއްފާރުގަ ބާކީ. އެ މަސައްކަތް ކޮށްފަ އަވަހަށް ފައިބައިގެން އެހެން ދިމާލަކަށް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަންނާން އަބޫކުރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަދި ބާ ތުޅާދޫގަ އަޅާ ނިމިފައިވާ، އިމާރާތްކޮށް ނިމިފައިވާ 100 ހައުސިން ޔުނިޓް އޭގެ ހައްގުވެރިންނާ ހަވާލުކުރެވޭނީ ކިހާ ތާކުތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދޭން މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން އޭރުގަ އަޅުގަނޑުމެންނަށް ކައުންސިލްގެ ތެރެއިން އިއުލާން ކޮށްގެން ފަރާތްތަކެއް ހޮވިފަ އޮއްވާ ކޯޓު އަމުރެއްގެ ދަށުން ހުއްޓުވާލި. ދެން އަޅުގަނޑުމެން އޭތި ކޯޓު އަމުރާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ކައުންސިލާ މަޝްވަރާކޮށްގެން މަސައްކަތްކޮށްވެސް އެއްވެސް ގޮތަކަށް ކުރިއަށް ނުދިޔައިމަ ސަރުކާރުން އެންމެ ފަހުން އޭރުގެ ޕްރޮސެސް ކެންސަލް ކޮށްފަ ސަރުކާރުން އެކަން ކުރިއަށް ގެންދިޔަ. ދެން މިހާރު އެޕްލިކޭޝަންތަކެއް ލިބިފަ ހުރީ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މެމްބަރުގެ ފަރާތުން ވެސް، ކައުންސިލް ރައީސްގެ ފަރާތުން އަދި ކައުންސިލްގެ ފަރާތުން ވެސް އަޅުގަނޑުމެން ކައުންސިލާ ގުޅިގެން އިވެލުއޭޝަން މަސައްކަތެއް ކުރިއަށް ގެންދާނެ، ގެންގޮއްސަ އެ ލިބޭ ފަރާތްތަކަށް ދެވޭނެ ގޮތަކަށް ރަށުގެ ކަންކަން މަސްލަހަތު ހިފެހެއްޓުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެކޭ. އެ ހަގީގަތުގަ ސަރުކާރު އިމާރާތްކޮށްފަ ހުރި ތަންތަނެއް، ނިމިފަ ހުރި ތަނެއް، އެތަންތަން ބޭނުން ނުކުރާ ކަމަށް ވަންޏާ ހަލާކުވެގެން ދާނެ. އެއީ ހަމައެކަނި ސަރުކާރަށް ލިބޭ ގެއްލުމެއް ނޫން، ރައްޔިތުންނަށް ވެސް ލިބޭ ގެއްލުމެއް. އެހެންވީމަ ހިންގަވާށޭ މިފަހަރު ގޮސް މި ޕްރޮސެސް ނިންމާލާފަ ލިބޭ، ހޮވޭ ފަރާތްތަކަށް ދިނުމަށްޓަކާ ރަށުގެ މަސްލަހަތު ހިފަހައްޓަން. އެކަމުގަ މެމްބަރުގެ ފަރާތުން ވެސް، ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ވެސް، އަދި ކައުންސިލްގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް އެއްބާރުލުން އެދެމޭ. އަޅުގަނޑު މިހާރު ޓީމެއް ފޮނުވާނެ އެތާގަ ބާކީ ހުރި މަސައްކަތްތައް ބަލާފަ އެ މަސައްކަތް ކުރުމަށްޓަކާ ހަމައެއާއެކު ކައުންސިލާ ގުޅިގެން އިވެލުއޭޝަން މަސައްކަތް ވެސް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ފަށައިގެން ވަރަށް އަވަހަށް ނިންމާފައި ލިބޭ ފަރާތްތައް ހޮވާނެ ވާހަކަ ދަންނަވާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ވަހީދު. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. ވަޒީރު، އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މަޑިފުށި، ދިޔަމިގިލި އަދި މަޑިފުށި ކައިރީގަ އޮންނަ ފަޅުރަށުގެ މި ކޯޒްވޭގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މަޑިފުށީގަ އަޅަން ހަމަޖެހިފައިވާ 50 ހައުސިން ޔުނިޓާ، ވިލުފުށީގަ އަޅަން ހަމަޖެހިފައިވާ 100 ހައުސިން ޔުނިޓާ، އަދި ބުރުނީގަ އަޅަން ހަމަޖެހިފައިވާ 30 ހައުސިން ޔުނިޓުގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށޭނީ ކޮން ތާރީޚަކުތޯ؟ ތިންވަނަ ސުވާލަކީ، ވިލުފުށި މިހާރު އަޅާފައިވާ 150 ހައުސިން ޔުނިޓަށް މި ތަންތަނަށް މީހުންނަށް މި ތަންތަން ދޫކުރެވޭނީ ކިހާ ކޮން ދުވަހަކުތޯ؟ އެހެންނޫނީ މިކަމުގެ މައުލޫމާތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބައިވަރު ސުވާލުތަކެއް ކުރެއްވި. މި ކޯޒްވޭގެ މަސައްކަތް، އެމްޓީސީސީ މި ދެންނެވި ގޮތަށް މިހާރުވެސް ވަރަށް ބައިވަރު ކޯޒްވޭގެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދަވާ. އެހެންވީމަ، އެ ޑިޒައިން މަސައްކަތުގެ އިތުރަށް އަމަލީ މަސައްކަތް ފެށޭނެ ތާރީޚު އަޅުގަނޑު ޖެހެނީ ބަލާލަން. އެހެން މަޝްރޫއުތައް ނިންމާފަ މި ތި މަޝްރޫއަށް ދިމާލަށް ދެވޭނީ. އެހެންވީމަ އެކަމުގެ ތެރޭގަ ވީހާވެސް އަވަސް ކުރެވޭނެ ގޮތެއް އޮތްތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. ދެން ތި ވިދާޅުވި ހައުސިން ޔުނިޓްތައް އިމާރާތް ކުރުން އެއީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ޗެލެންޖް ދިމާވެފައި ކަމެއް ނެސް. މިހާރު މި ދެންނެވި ގޮތަށް